ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ނޫސްވެރިން އަދި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، މި މިނިސްޓްރީގެ ފަރާތުން ދިވެހި ރައްޔިތުންނާ މުޚާޠަބުކޮށް ހާމަކުރަން ބޭނުންވާ މަޢުލޫމާތުތަކެއް ހުރީމަ އަޅުގަނޑުމެން ހިތަށް އެރީ މިއަދު މިނިސްޓްރީގެ ލޯ އެންފޯސްމަންޓް އޭޖެންސީތައް ހިމެނޭ ގޮތަށް މިނިސްޓްރީއާއެކުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ބައްދަލުކޮށްފަ، މި މަޢުލޫމާތުތައް ހިއްސާކޮށްފަ، އަދި ތިބޭފުޅުންގެ ހުރި ސުވާލުތަކަށް ޖަވާބު ދޭނަމޭ. އެންމެ ފުރަތަމަ ކަމަކަށް، ކުރީގެ ރާއްޖޭގަ އޮތް މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒް، އަޅުގަނޑުމެން މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީއަށް މި ބަދަލުކުރި ކުރުމަކީ، ދިވެހިރާއްޖޭގެ ސަލާމަތާ ރައްކާތެރިކަން ފުރިހަމަ ޔަގީން ކުރުމަށްޓަކާ، ހެދިފާވާ ހުރިހާ މުއައްސަސާތަކެއް އެއްކޮށް އެއްފުރާޅެއްގެ ދަށުން މަސައްކަތް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް. އެގޮތުން މިވަގުތު މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ، މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސްއާ، ޑިޕާޓްމަންޓް އޮފް އިމިގްރޭޝަންއާ، އަދި އޭގެ އިތުރުން މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސް އަދި ނެޝަނަލް ޑްރަގް އޭޖެންސީ ހިމެނޭހެން ލޯ އެންފޯސްމަންޓުގެ ފަސް އޭޖެންސީއެއް އަޅުގަނޑުމެން މި މިނިސްޓްރީގެ ބެލުމުގެ ދަށުން ހިނގަމުން މިދަނީ. މިވަގުތު ރާއްޖޭގެ ހާލަތު ބަލާފަ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރުމަށް ފަހުގަ، އަޅުގަނޑުމެން ވުޒާރާއަށް ވަރަށް ސާފު އިންސްޓްރަކްޝަނެއް ދެއްވާފަ، ތިން މައިގަނޑު ޓާސްކް ފޯސްއެއް ހެއްދެވުމަށް އަޅުގަނޑުމެންނަށް އިޝާރާތް ކުރެއްވި. އެ ހިސާބުން އަޅުގަނޑުމެން ޓާސްކް ފޯސް އޮން އިރެޑިކޭޓިން ޑްރަގްސްގެ ނަމުގަ ޑްރަގްސްގެ މައްސަލައަށް ދާއިމީ ހައްލެއް، ހާއްސަކޮށް ޑްރަގް ސަޕްލައިއަށް ސަމާލުކަން ދީގެން ހިންގޭ އޮޕަރޭޝަންތައް ހިންގުމަށް ގުޅިފަވާ އިންޓަ އޭޖެންސީ ޓާސްކް ފޯސްއެއް ހެދިގެން މަސައްކަތް ހިނގަމުން ދަނީ. މި ޓާސްކް ފޯސްގެ މަސައްކަތުން މިއަދާ ހަމަޔަށް 13 މިލިއަން ރުފިޔާގެ ޑްރަގްސްއާ ރާ ވަނީ ހިފެހެއްޓިފަ. ދެވަނަ ޓާސްކް ފޯސްއެއް ގޮތުން ޓާސްކް ފޯސް އޮން އެބޮލިޝިން އޯގަނައިޒްޑް ކްރައިމްގެ ނަމުގަ އަޅުގަނޑުމެން ވާނީ އޯގަނައިޒްޑް ކްރައިމަށް ހާއްސަކޮށްގެން ޓާސްކް ފޯސްއެއް އުފައްދާފަ. އަދި ތިންވަނަ ކަމަކަށް ޓާސްކް ފޯސް އޮން އިލީގަލް އެކްސްޕެޓް އޮޕަރޭޝަންސް، ކޮމްބެޓިން އިލީގަލް އެކްސްޕެޓް އޮޕަރޭޝަންސް ނަމުގަ ޓާސްކް ފޯސްއެއް ހަދާ، ހާއްސަކޮށް ބިދޭސީން ރާއްޖޭގެ މުޖުތަމަޢު ތެރޭގަ ޖިނާއީ ކުށަށް އަރައިގަންނަމުންދާ ކަންކަމަށް އެޑްރެސް ކުރުމަށްޓަކާ ވަކި ހާއްސަ ޓާސްކް ފޯސްއެއްގެ މަސައްކަތް ދަނީ ކުރަމުން. މި ޓާސްކް ފޯސްގެ މަސައްކަތުން މިހާތަނަށް 53 ބިދޭސީއަކު އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށަށް ގެނެސް، އޭގެ ތެރެއިން ބައެއް މީހުން ވަނީ ރާއްޖެއިން ފޮނުވާލެވިފަ. މީގެ އިތުރުން އަޅުގަނޑުމެން މުއައްސަސާތަކާ ހަވާލުވިއިރުގަ، ހާއްސަކޮށް މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީގެ ދަށުން ދިވެހި ރައްޔިތުންގެ އައިޑީ ކާޑު ހެއްދުމުގެ މަސައްކަތްތައް މިވަގުތު އޮތް ހާލަތަށް ބަލާލިއިރުގަ، 2000 އައިޑީ ކާޑު އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ ޕެންޑިންގ ނުވަތަ އަދި ނުނިމި ރައްޔިތުން އެދިއެދި އެ ކާޑުތައް އާކުރުމުން އެދިއެދި އޮތް. އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ﷲގެ އިރާދަފުޅާއެކު ކުރިއަށް އޮތް ހަފްތާގަ އާއްމު ހާލަތަށް ގެންނާނަން. ރައްޔިތުންނަށް ހިދުމަތް ވީހާވެސް ގާތުން ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ޕަބްލިކް ކޮމްޕްލެއިންސް ބިއުރޯއެއް މިނިސްޓްރީގަ ގާއިމުކޮށް އަންނަ ހަފްތާ ތެރޭގަ އެ ކޮމްޕްލެއިންސް ބިއުރޯއަށް ގުޅޭނެ ނަންބަރާ، އީމެއިލް ކުރެވޭނެ ގޮތްތަކާ، އަދި ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން މެސެޖް ކުރެވޭނެ ގޮތްތައް ހާމަކޮށްދޭނަން. އޭގެ ބޭނުމަކީ، މި މިނިސްޓްރީއާ މިނިސްޓްރީގެ ދަށުން ހިނގަމުންދާ އެޖެންސީތަކާ ގުޅޭ އެއްވެސް ހިދުމަތެއް ރައްޔިތުންނަށް ބުރޫއަރާފަ ވާނަމަ، ނުވަތަ ހިދުމަތެއް ލިބުން ލަސްވާނަމަ، ނުވަތަ ރައްޔިތުން ސީދާ އަޅުގަނޑަށް އަންގާލަން ބޭނުންވާ ކަމެއް އޮތްނަމަ، ސީދާ ކޮމިއުނިކޭޓް ކުރެވޭނެ މަގެއް ހޯދާލަދިނުން. މީގެ ދެރޭވަރު ކުރިން އަޅުގަނޑު އިންނާނެ ތިބޭފުޅުންނާ ޕްރެސް ކޮންފަރެންސެއްގަ ވާހަކަ ދައްކާފަ، އަޅުގަނޑުމެން ރާއްޖެއަށް އެތެރެވާ އަންސްކިލްޑް ލޭބަރއަށް ކޮންމެސް ކަހަލަ ކޮންޓްރޯލް މެކޭނިޒަމްތަކެއް އެސްޓެބްލިޝް ކުރުމަށްޓަކާ، ވަގުތީ ގޮތުން ބައެއް ގައުމުތައް މަޑު ޖައްސާލާފަ، ބަނގްލަދޭޝްގެ ބޯޑަރު ހުޅުވާލި ވާހަކަ. އެ ދުވަހަށް ފަހުގަ މިހާރު އަޅުގަނޑުމެން އިތުރަށް ބަލަންޖެހޭ ކަންކަން ބެލުމަށް ފަހުގަ، މިއަދުން ފެށިގެން އަޅުގަނޑުމެން ވާނީ އިންޑިއާއާ ނޭޕާލްގެ ބޯޑަރުސް ރާއްޖެ ހުޅުވާލާފަ. މާނައަކީ އިންޑިއާއިން އަދި ނޭޕާލުން އަންސްކިލްޑް ލޭބަރސް މިއަދުން ފެށިގެން ރާއްޖެއިން އެތެރެކުރެވޭ ގޮތް ހަދާފަ. ބާކީ ހުރި ގައުމުތައް ވެސް އަޅުގަނޑުމެން މި ހަދާ އެސެސްމަންޓްތައް ހަދާ ނިމުނީމަ އަޅުގަނޑުމެން ހަމަ ނޯމަލް އޮޕަރޭޝަންތައް އާއްމުކޮށް މި އޮންނަ ގޮތަށް ބަދަލުކޮށްލާނަން. މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ދަށުން މަސައްކަތް ކުރާ ފަހަރަކު އޭޖެންސީއަކަށް ފުރުސަތު އަރުވާނަން ތިބޭފުޅުންނަށް އެބޭފުޅުން ހިއްސާކޮށްލަން ބޭނުންވާ މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ. ފުރަތަމަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މިވަގުތު އެކްޓިން ކަމިޝަނަރ، އެސިސްޓެންޓް ކަމިޝަނަރ ފަރުހާދު ޝުކުރީ. މިވަގުތު ވެސް އަޅުގަނޑު ރައްޔިތުންނަށް ޔަގީންކޮށްދޭން ބޭނުންވަނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް މި ހިދުމަތް ކުރިއެކޭ ވެސް އެއްގޮތަށް އޮޕަރޭޝަނަލީ އަދި ތަހުގީގު ކުރުމާ އެއްކޮށް ވަރަށް ފުރިހަމަޔަށް ރައްޔިތުންގެ އެއްބާރުލުމާ އެއްގޮތަށް ކުރިއަށް ދާކަން. އަޅުގަނޑުމެން މީގެ ކުރީގަ ވެސް މަސައްކަތް ކުރަމުން ދިޔައީ އެއް ފަލްސަފާއެއް، އެއީ ނޭބަހުޑް ޕޮލިސިން. އަވަށްޓެރި ފުލުހުން. މިގޮތުން އަވަށްޓެރި ފުލުހުން ވަރަށް ގިނަ ރަށްތަކުގަ މިހާރު ވާނީ ގާއިމް ކުރެވިފަ. އެގޮތުން ވަރަށް ގިނަ ރަށްރަށުގަ އަވަށްޓެރި ފުލުހުންގެ ޚިދުމަތް ފޯރުކޮށްދީ، ރައްޔިތުންނާ ވީހާވެސް ގާތުން މަސައްކަތް ކުރަމުން މިހާރު މިދަނީ. މިދިޔަ މަހެއްހާ ދުވަހުގެ ތެރޭގަ ގާތްގަނޑަކަށް 73 ޕްރޮގްރާމް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެވެއާނަސް ޕްރޮގްރާމްތައް ހިންގިފަ ވާނެ. އޭގެ އިތުރުން މި މަހެއްހާ ދުވަހުގެ ތެރޭގަ ތިން ޕޮލިސް ސްޓޭޝަނެއް، ތިން ޕޮލިސް ޕޯސްޓް ގާއިމް ކުރެވިފަ ވާނެ. އެއީ ހދ. ނެއްލައިދޫ، ވ. ތިނަދޫ އަދި ވ. ފުލިދޫ. މީގެ އިތުރުން ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ޓްރޭނިންގެ ތެރޭގަ ގައުމިއްޔަތުގެ މާއްދާއެއް އިރާދަ ކުރެއްވިއްޔާމު ކުރިއަށް އޮތް ބެޗުގަ އަޅުގަނޑުމެން އެ މާއްދާ ޓްރޭނިންގެ ތެރޭގަ ހިމަނާ ކިޔަވައިދޭން ފަށާނެ. މީގެ އިތުރުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ މިދިޔަ މަހެއްހާ ދުވަހުގެ ތެރޭގަ ހިނގާދިޔަ އޮޕަރޭޝަންތަކާ އަދި އެހެނިހެން ހަރަކާތްތަކުގެ އިތުރު ތަފްސީލްތައް ޗީފް ސުޕްރިންޓެންޑެންޓް ޝާކިރު އެ ހިއްސާ ކޮށްދެއްވާނެ. އަޅުގަނޑު ޝާކިރަށް ހަވާލު. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، އެކްޓިން ކޮމިޝަނަރ، އެސިސްޓެންޓް ކޮމިޝަނަރ ފަރްހާދު ސަރ. މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މި ޕްރެސްގަ މި ބައިވެރިވަނީ ޑްރަގް ޓާސްކް ފޯސްގެ ލީޑިން އެޖެންސީއެއްގެ ލީޑް ކުރާ ފަރާތެއްގެ ހައިސިއްޔަތުން. އަދި މިވަގުތުގަ އަޅުމެން ގޭންގް ޓާސްކް ފޯސްގަ މި ލީޑް ކުރާ ފަރާތް ދިމާވި އެކްސިޑެންޓަކާ ގުޅިގެން އެ މައުލޫމާތު ވެސް ހަމަ ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލުމަށް އަޅުގަނޑަށް ދަންނަވާލާފަ އޮތީ މިއާ އެއްކޮށް. މިނިސްޓަރ ވިދާޅުވި ފަދައިން މި ޓާސްކް ފޯސް އުފެދުނު ފަހުން އަޅުމެން ކުރެވުނު މަސައްކަތުގެ ތެރޭގަ ސީޒް ކުރެވުނު މަސްތުވާތަކެއްޗާ ރަލުގެ އަގު އެ ވިދާޅުވި ގާތްގަނޑަކަށް 13 މިލިއަން ރުފިޔާގެ މަސްތުވާތަކެއްޗާ ރާ. މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ހިންގި އޮޕަރޭޝަންތަކުގެ ތެރޭގަ ޖުމްލަ 39 ސަފާރީއެއް އަޅުމެން ވާނީ ޗެކްކޮށްފަ. އަދި އެއާ އެކުއެކީގަ ގަވާއިދާ ހިލާފަށް އޮޕަރޭޓް ކުރަމުން ގެންދާ ކަމަށް އަޅުމެންނަށް ފާހަގަ ކުރެވުނު މި ދެންނެވި ސަފާރީތަކުން އޭގަ ހުރި ރަލާ މިކަންކަމާ ގުޅުން ހުރި ވަސީލަތްތައް އަޅުމެން ވާނީ އަޅުމެންގެ ބެލުމުގެ ދަށަށް ގެނެސް. ހާއްސަ ގޮތެއްގަ ހުޅުމާލޭގަ މި ފަޅުތެރޭގަ އޮޕަރޭޓް ކުރާ ބައެއް ސަފާރީތަކާ މާފުށީ ކައިރީގަ އޮޕަރޭޓް ކުރަމުން ގެންދާ ސަފާރީއަށް މިދެންނެވި ގޮތަށް އަޅުމެންނަށް ހުރި މައުލޫމާތުގެ އަލީގަ. ކޯޓު އަމުރުގެ ދަށުން އަޅުމެން މި މުއްދަތުގެ ތެރޭގަ އަށް އޮޕަރޭޝަނެއް ކުރިއަށް ގެންގޮސްފަ ވާނެ. އަދި ކަސްޓަމާ ޕޯސްޓްގަ އަދި ކުރިއަރ ސަރވިސްގެ ތެރޭގަ ހިންގިފަވާ ހަތަރު އޮޕަރޭޝަނެއް މި މުއްދަތުގެ ތެރޭގަ ކުރިއަށް ގެންގޮސްފަ ވާނެ. އަޅުމެން މިދެންނެވި ގޮތަށް އޮޕަރޭޝަންގެ ތެރޭގަ ޓޯ ކުރެވިފަ ވާނެ ފަސް ވެހިކަލެއް އެއީ މަސްތުވާތަކެތި އޭގެ ތެރޭގަ ބަހައްޓައިގެން އެ ވިޔަފާރި ކުރަމުން ގެންދާ ކަމަށް އަޅުގަނޑަށް ބެލެވޭ މި މައުލޫމާތު ލިބިފަ ހުރުމާއެކު. މިދެންނެވި މުއްދަތުގެ ތެރޭގަ މަސްތުވާތަކެތި ކަމަށް ޝައްކު ކުރެވޭ ނުވަތަ މަސްތުވާތަކެތި ބޭނުން ކޮށްގެން މަގުމަތީގަ އުޅޭ ކަމަށް ބެލެވޭ 907 މީހުން ބަލާ ފާސް ކުރެވިފަވޭ. އަދި އަޅުމެން ކުރިން މި ދެންނެވި އޮޕަރޭޝަންތަކުގަ 34 ދިވެއްސަކު ހައްޔަރު ކުރެވި އަޅުމެންގެ ބެލުމުގެ ކުރުމަށް. މިދެންނެވި ކަންކަމާ ގުޅިގެން އަޅުމެންނަށް މި ހާއްސަ ގޮތެއްގަ އަތުލެވުނު ބަނގުރަލުގެ އަދަދަކީ 1063، އެއީ ރަލާ، ދަޅާ އަދި ފުޅި ހިމެނޭ ގޮތަށް. އަދި މި މުއްދަތުގެ ތެރޭގަ 7 ކިލޯއަށްވުރެން ގިނަ މަސްތުވާތަކެތި އަތުލެވިފަވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އެއާ އެކުއެކީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި އަޅުމެންގެ މި ހޯމް ޓީމް ކޮންސެޕްޓުގަ ހާއްސަ ގޮތެއްގަ މަސްތުވާތަކެއްޗާ ގުޅުން ހުރި ކަންކަން ގައުމީ ސަލާމަތާ ގުޅުން ހުރި ކަމެއްގެ ގޮތުގަ ބެލެވިގެން ދިޔުމާ އެކުގަ، އަދި ހޯމް ޓީމްގެ ތެރޭގަ މިހާރު މި އެކުލަވާލެވުނު ކޮންސެޕްޓުގެ ތެރެއިން އަޅުމެންގެ މަސައްކަތް ތަރުތީބުވެގެން ދާއިރުގަ މި މަސައްކަތް ވަރަށް ބޮޑުތަނުން ފަސޭހަވެ، މި މަސައްކަތުގެ ނަތީޖާ ނެރެން ފަސޭހަވެގެން ދާނެކަން. އަޅުގަނޑު ހަމަ އެގޮތުން ފާހަގަކޮށްލަން ބޭނުންވޭ، ހާއްސަ ގޮތެއްގަ މި ސަމާލުކަމަށް ގެންނަން ބޭނުންވާ އެއްކަމެއް އެބައޮތް. މިވަގުތުގަ މި މަސްތުވާތަކެތީގެ ގާނޫނަކީ ތިބޭފުޅުން ވެސް އެނގިލައްވާނެ 2011 ވަނަ އަހަރު ވުޖޫދަށް އައިސް އޮތް ގާނޫނެއް. މި ގާނޫނާ މަސްތުވާތަކެތީގެ މިއަދުގެ ޓްރެފިކިން ދުނިޔޭގެ ޓްރެންޑުގަ މިހުރި ގޮތާ އަދި ރާއްޖޭގެ ވެސް އެކަންކަން އޮތް ގޮތަށް ބަލާއިރުގަ އެ ގާނޫނުގެ ތެރެއިން މިކަންކަން ކުރުމުގަ ގޮންޖެހުންތަކެއް އެބަހުރި އަޅުމެންނަށް. އަޅުގަނޑު ހަމަ އެންމެ މިސާލެއް ދަންނަވާލަން ވެގެން މި ވާހަކަ މި ފާހަގަކޮށްލީ، މަސްތުވާތަކެތި ގާނޫނުގެ ޖަދުވަލުގަ ބަޔާން ކުރާ މި މަސްތުވާތަކެތި އަޅުމެން މަސްތުވާތަކެތީގެ ގޮތުގަ މި ބަލަނީ. އެހެންނަމަވެސް، މި މުއްދަތުގެ ތެރޭގަ އަޅުމެންނަށް ތަފާތު އަށް ބާވަތެއްގެ އިތުރު މަސްތުވާތަކެތި ރާއްޖެއިން އެތެރެކޮށް، ޖަދުވަލުގަ ނިހިމެނޭތީވެ އަޅުމެންނަށް މިދެންނެވި ގާނޫނީ މިންގަނޑުގެ ތެރޭގަ އެ މަސައްކަތް ނުކުރެވިގެން އެބަދޭ. މިކަންކަން ކުރާ ފަރާތްތަކުން ވަރަށް ރަނގަޅަށް ދިރާސާކޮށްގެން މިކަންކަން ކުރަނީ. އަޅުމެން މިދަންނަވާ ބާވަތަކީ ޔޫއެންއޯޑީސީގެ ގައިޑްލައިންތަކުގަޔާ އަދި ބެސްޓް ޕްރެކްޓިސްގައި ވެސް މަސްތުވާތަކެތި ކަމަށް ހުރިހާ ހާލަތެއްގައި ވެސް ބަލާ މަސްތުވާތަކެތީގެ ބާވަތްތައް. އެހެންނަމަވެސް ގާނޫނުގެ ޖަދުވަލުގައި އެކަން ހިމެނިފަ ނުވާތީވެ މިދެންނެވި ގާނޫނީ މަސައްކަތް ކުރުމުގަ ހުރި ހުރަސްތައް އަޅުމެންނަށް އެބަހުރި. ހަމަ މިދެންނެވި ކަހަލަ ގިނަ ހުރަސްތަކެއް މަސްތުވާތަކެތި ޓްރެންޑުގެ މި ޓްރެފިކިން ޓްރެންޑު ހުރި ގޮތަށް ބަލާއިރު ހުރީތީވެ އަޅުމެން މި 2021 ވަނަ އަހަރުން ފެށިގެން އެ މަސައްކަތުގަ އެއާ ގުޅޭ އެމެންޑްމަންޓްސްތަކާ މި ކަންކަން ގުޅުންހުރި ފަރާތްތަކާ އެއްކޮށް އެ މަސައްކަތް ކުރެވި، ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތަކަކީ ކޮބައިކަން ދިރާސާ ކުރެވި އެކަން ވަނީ ނިމިފަ. އެހެންވީމަ އަޅުމެން އުއްމީދު މި ކުރަނީ ވީހާވެސް އަވަސް މުއްދަތެއްގެ ތެރޭގަ އެކަން ކަމަށް. އެއާ އެކުއެކީގަ އަޅުގަނޑު ހަމަ ސަމާލުކަމަށް ގެންނަން ބޭނުންވާ އެއްކަމެއް އެބަ މި ހާއްސަކޮށް މި މުއްދަތުގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަ ކުރެވުނު ކްލިއަރެންސްގަ މި މަސައްކަތް ކުރާ އެޖެންސީތައް ނަހަމަ ގޮތުގަ ބޭނުން ކުރުމުގެ ޓްރެންޑެއް އަޅުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ މަސްތުވާތަކެތި އެތެރެކުރާ ފަރާތްތަކުން ގެންގުޅޭކަން. އެހެންވީމަ އަޅުގަނޑު އެފަދަ ހުރިހާ އެޖެންސީތަކަކަށް ވެސް އިތުރަށް މިކަންކަމުގަ ސަމާލުވުމަށާ އަދި ކޮންމެ މީހެއްގެ މުދާ ކްލިއަ ކޮށްދިން ކަމުގަ ވިޔަސް އެ ކްލިއަ ކުރެވެނީ ކޮން ކަހަލަ މުދަލެއްކަން ޔަގީންކުރުން ހަމަ މުހިއްމު. ހާއްސަ ގޮތެއްގަ އެއާޕޯޓް، ޕޯސްޓް ނުވަތަ އެނޫން އާލާތްތަކުން މިއަންނަ ކުރިއަރ ސަރވިސްތަކުން މިއަންނަ ތަކެތި ކްލިއަ ކުރުމުގަ މި ކަންކަން ކްލިއަރެންސް އެޖެންސީ ނުވަތަ އެ ހިދުމަތް ދޭ ފަރާތްތަކުން ހަމަ ސަމާލުވުން މުހިއްމު ކަމަށް ވާތީ އަޅުގަނޑު ހަމަ އެކަން ދަންނަވާލީ. އެއާ އެކުއެކީގަ ސޯޝަލް ހައުސިން ސްކީމްގަ އާ ރެޖީމެއް ފެށިގެން ހުޅުމާލޭގެ ފޭސް 2ގަ ދާއިރުގަ އެ ތަންތަން މިދެންނެވި ވިޔަފާރީގެ ބޭނުން ކުރުމުގެ ޓްރެންޑެއް އަޅުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ. އެހެންވީމަ އަޅުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އެ ތަންތަން ލިބިފަ ހުރި ފަރާތްތަކުން އެކަހަލަ އެއްވެސް އަމަލެއް ހެދިފައި ގަވާއިދުގެސް އަދި އެއްބަސްވުމުގެ ތެރޭގެސް ގާނޫނާ ގަވާއިދު ހިލާފަށް އެއްވެސް އަމަލެއް ނުކުރަން އެގްރިމެންޓް ކުރެވިފައި ހިނދުގަ ވެސް އެކަންކަން ކުރެވިގެން ދާ އިރުގަ އެކަންކަމަށް ވީހާވެސް ބޮޑަކަށް ސަމާލުކަން ދިނުން. އެހެން ނޫންކަމަށް ވާނަމަ އަޅުމެން މި ސޯޝަލް ހައުސިން ސްކީމްގެ ތެރޭގެސް އަނެއްކާވެސް އަޅުމެންނަށް ހަމަ ކުރިން ފާހަގަވި ގޮތަށް ޑްރަގް ކެފޭ އަޅުމެން މި ކިޔާ ކަހަލަ ތަންތަން އާއްމުވުމަކީ އެކަށީގެންވާ ކަމެއް. ކުރިން މިދެންނެވި ގާނޫނުގެ ދަށުން އަޅުމެންނަށް އަދިވެސް ހައްލު ނުލިބިފައި ކަމެއްގެ ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ކަމެއްގެ ވާހަކަ ވީމަ ހަމަ އެ ވާހަކަވެސް ދަންނަވާލީ. އެއާ އެކުއެކީގަ އަޅުގަނޑު ހަމަ ޖުމްލަ ގޮތެއްގަ އަޅުމެންގެ އެކްޓިން ކޮމިޝަނާ ވިދާޅުވި ގޮތަށް ހަމަ އެ އެކްޓިން ކޮމިޝަނާގެ ގައިޑެންސާ އެއްކޮށް މަސްތުވާތަކެއްޗަށް މި އެކުލަވާލެވިފައި ޓާސްކް ފޯސްގެ އިތުރަށް ގޭންގުތަކާ ގުޅިގެން މި އެކުލަވާފައި ހުރި ޓާސްކް ފޯސުން ވެސް ކުރެވޭ މަސައްކަތްތައް އެބަހުރި. އެކަންކަން ތަރުތީބުވެ މަސައްކަތްތައް ކުރެވިގެން ގޮސް އެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ކުރެވޭ ވަގުތުގަ އަޅުމެން މި މީޑިއާތަކާ އެ މައުލޫމާތު ހިއްސާ ކުރާ ގޮތަށް ހަމަޖެހިފަ ވާތީ އަޅުމެން މިވަގުތުގަ އެ މަސައްކަތް ރޭވިފަ ހުރީ މިހެންނޭ ދަންނަވާލަން މިވަގުތަށް ދަތި. އެހެންނަމަވެސް އެ މައުލޫމާތުތައް އެ އޮޕަރޭޝަންތަކާ އެކު އެކީގަ ހަމަ ތިބޭފުޅުންނާ ހިއްސާ ކުރެވިގެން ދާނެތީ ހަމަ އެ ވާހަކަ ދަންނަވާލީ. ޝުކުރިއްޔާ. ކަސްޓަމްސް. ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނެ އެއްޗަކީ މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ކޮމެންޑް ކުރަމޭ މިނިސްޓަރ މި އިނިޝިއޭޓިވް ނަންގަވާފަ މި ހުރިހާ ލޯ އެންފޯސްމަންޓް އޭޖެންސީސް އެއްގަލަކަށް އަރާ ގޮތަށް އަދި ވަރަށް ޕްރޮފެޝަނަލީ އަޅުމެން ޓާސްކް ފޯސްއެއް ގޮތަށް މި މަސައްކަތް ކުރަން މި ދެއްވި ފުރުސަތަށް. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޖެނެރަލް ޕަބްލިކަށް ވަރަށް ބޮޑަށް ލުއިފަސޭހަ ތަކެއް އަންނާނެ މީގެ ކުރިއަށް އޮތް ދުވަސްތަކު ތެރޭގަ. ކަސްޓަމުން އަޅުމެން އެބަ އިނިޝިއޭޓިވްއެއް ނަގަން، އެއީ އޭއޯއީ ކިޔާ އިނިޝިއޭޓިވް. އޭގަ މި ވާގޮތަކީ މީގެ ކުރިން ވެސް ހުރިހާ ބޭފުޅުންގެ ހިސްޓްރީ ބަލާފަ، މި ބޮޑެތި ވިޔަފާރިވެރިންގެ ކޮންޓޭނަރސްއާ އެއްޗިހި ކްލިއަ، އެތަނުން މި އެމްޕީއެލްއުން ކްލިއަ ކުރުމުގެ ބަދަލުގަ އަޅުމެން ހަމަ ސީދާ އޭގެ ތަޅެއް އަޅުވާފަ އަޅުމެން މި ފޮނުވާލަނީ އެބޭފުޅުންގެ ސައިޓަށް. ފޮނުވާލާފަ ދެން އެބޭފުޅުންގެ އޯން ޓައިމްގަ އަޅުމެން މި ފޮނުވާލަނީ ކަސްޓަމް އޮފިސަރެއް އޭތި ޗެކް ކުރަން ފަހުން. އޭރުން މި ވާގޮތަކީ މިހާރު ޖާގާގެ ދަތިކަން އަބަދުވެސް މި އަޅުމެންނަށް ދިމާވެފަ މި އޮންނަނީ ރާއްޖޭގަ އަދި އަމްދުން މާލޭގަ. ދެން އެހެންވެ އެމްޕީއެލް ވަރަށް ބޮޑަށް ކްލިއަ ވެގެންދާނެ ވަރަށް ފާސްޓްކޮށް. ވީމަ ދެން ކުދި ވިޔަފާރިވެރިންނަށް އަނެއްކާ އެބަ ފުރުސަތު ލިބޭ އަވަހަށް ކްލިއަ ކުރަން. އޭގެ މާނަޔަކީ ޑެމަރޭޖް ޗާޖަސް އާ އެއްޗިހި ވެސް މަދުވެގެން ދާނެ. މަދުވެގެން ގޮސް މާ ބޮޑަށް އެފިޝަންޓް ވާނެ. އަދި އޭގެ އިތުރުން އަޅުމެން އިނިޝިއޭޓިވް ނަގަން މިއުޅެނީ މުޅި ޕްރޮސެސް އެއްކޮށް ޑިޖިޓައިޒް ކުރަން، ޕޭޕަލަސް ކުރަން. އޭރު މި ހުށަހަޅަން ޖެހޭ އެއްވެސް ޕޭޕަރެއް ނޯންނާނެ. ޕޭޕަ މިދެންނެވި ފިޒިކަލީ. ޑިޖިޓަލީ ހުރިހާ އެއްޗެއް ހުށައެޅީމަ މި ވާގޮތަކީ، އެ ކަސްޓަމް އޮފިސަރސްއާ ދެން އަދި ޖެނެރަލް ޕަބްލިކްއާ އެ އޮންނަ މި އެބޭފުޅުންނަށް އެކެއް ދިމައެއް ނުވާނެ އެއްވެސް ގޮތަކަށް. އެހެންވީމަ ވާގޮތަކީ މީ ހަމަ ސީދާ ޑައިރެކްޓްކޮށް ޕޭޕަ ވޯކް އެ ބޭފުޅުން ހުށައެޅީމަ، އެ ރޯންގް ޑުއިންއާ އެއްޗެހި މި އަސްލު ބޮޑަށް މި އަންނަނީ އެ މަސައްކަތް ކުރާ ބަޔަކާ، މަސައްކަތް ހަވާލު ކުރާ ބަޔަކާ ދިމާވީމަ. އޭރުން ނޯންނާނެ ވަކި ބައެއްގެ އެއްޗިއްސެއް ކުރިން ކްލިއަރ ކުރުމެއް، ވަކި ބައެއްގެ އެއްޗިއްސެއް ފަހުން ކްލިއަރ ކުރުމެއް. އަބަދުވެސް އޮންނާނީ އެ ސީދާ ހަމަ އެ ޑިޖިޓަލް ސިސްޓަމް ތެރެއިން އޭތި ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރުން އަޅުން ދަންނަވާ އެއްޗަކީ މިހާތަނަށް އަޅުމެން ކަސްޓަމް އޮފިސަރސް ވަރަށް ޕްރޮފެޝަނަލްކޮށް މަސައްކަތްކޮށްފި، އަދި ވަރަށް ބުރަ މަސައްކަތާ އެއްކޮށް އެއާޕޯޓުންނާ އަދި ކުރިއަރ ސަރވިސުންނަށް އެބަހުރި ވަރަށް ބޮޑެތި ސީޒާސް ނަންގަވާފަ ޑްރަގްސް އިނގޭތޯ. އޭގެ ތެރެއިން ޓޯޓަލްކޮށް މިހިރީ ހަ ކޭސަސް. ހަ ކޭސަސް ތެރެއިން ހަތަރު ކޭސަސްއާ ކުރިއަރ ޑީއެޗްއެލް މިކަހަލަ ސަރވިސަސްތަކުން މި މީހުން މި ގެންނަނީ ފޮނުވަނީ އެކި ވައްތަރުގެ ޕާޓީ ޑްރަގްސްއާ މި އަލަށް އުފައްދާފަ ހުންނަ މި ކެމިކަލްސް ބޭނުންކޮށްގެން ހުންނަ އެއްޗިހި. ދެން ޕެސެންޖާސް އަޅުމެން މިހާރު އަތުލައިގެންފިން ދެ ޕެސެންޖާސް. އޭގެ ތެރެއިން ޓޯޓަލް 6.9 ކޭޖީސް އެބަހުރި މި މަސްތުވާތަކެތި. އެހެން އަދިވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ދަންނަވާނީ މި ކަސްޓަމްސްގަ މިއުޅޭ ހީވާގި އޮފިސަރސުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު، ފަށްފަށުން ޝުކުރު އަދާކުރަން. އެ ބޭފުޅުންގެ ހާޑް ވޯކާ ހެދި އަސްލު މި ކަންތައްތައް ރިއަލިޓީއަކަށް މި އަންނަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިމިގްރޭޝަން. އަޅުގަނޑު މުހައްމަދު ޝައްމާން ވަހީދު، ކޮންޓްރޯލަރ ޖެނެރަލް އޮފް އިމިގްރޭޝަން. އިމިގްރޭޝަނުން މިދިޔަ އެއްމަސް ދުވަސް ތެރޭގަ އެބަހުރި އާއްމުންނަށް ގުޅުންހުރި ބައެއް ކަންތައްތަކުގަ ލުއިފަސޭހަތަކެއް ދެވިފަ. އެގޮތުން އާއްމުންގެ ވަރަށް ބޮޑު ޝަކުވާއެއް ނޫނީ ކޮންސާނެއް އޮތްކަމެއް މި އިމުގާގެ ޓްރެވެލަރ ޑިކްލަރޭޝަން ފޯމް ފުރަމުންދާއިރު ނޫނީ ރާއްޖެ އެނބުރި އަންނައިރު، ސޮރީ، ރާއްޖެ އެނބުރި އަންނައިރު ފުރަންޖެހުން. އެހެންމަ މިހާރު ވަނީ ދިވެހި ރައްޔިތުން އިމުގާ ޓްރެވެލަރ ޑިކްލަރޭޝަން ނުފުރާ ގޮތަށް ހަމަޖެހިފަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ބޯޑަރގަ ބެހެއްޓިފަ މިވާ އީގޭޓްތައް، އީގޭޓްތައް މިހާރު ވަނީ އަނެއްކާވެސް އޮޕަރޭޝަނަށް ގެނެވި، ޓްރެވެލް ކުރަން ބޭނުންކުރާ، ޓްރެވެލް ކުރާއިރު ބޭނުން ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފަ. ދެން އަތޮޅުތަކުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ދިވެހި ޕާސްޕޯޓު ހޯދަން ނޫނީ އިޝޫ ކުރަން ބަލާ އަންނަން މާލެއަށް އަންނަން ޖެހުމަކީ. ދެން މީގެ ކުރިން އަޅުމެން ހިދުމަތް ދެމުން ގެންދިޔައިން އައްޑޫ ސިޓީ، ކުޅުދުއްފުށި ސިޓީ، ފުވައްމުލައް ސިޓީ، ދެން ތިނަދޫ ސިޓީ، ޕާސްޕޯޓް އިޝޫ ކުރުމުގެ ހިދުމަތް. ދެން އޭރު މި އޮންނަ ގޮތުން ވެއްޖިއްޔާ އައްޑޫއިން ދެ ދުވަސް، ކުޅުދުއްފުށިން އެއްދުވަސް، ފުވައްމުލަކުން އެއްދުވަސް، އަދި ތިނަދޫ ސިޓީން އެއްދުވަސް. އެހެންނަމަވެސް މި އެއްމަސް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން މިހާރު މި ހިދުމަތްތައް ޑަބަލް ކުރެވިފަ މި ވަނީ. ދެގުނަ ކުރެވިފަ. އޭގެ މާނައަކީ އައްޑޫއިން ހަތަރު ދުވަސް، ދެން ހުރި ބާކީ އިން ތިން ސިޓީން ވެސް ދެ ދުވަހު ލިބޭނެ ގޮތަކަށް މިހާރު އިންނާނެ ހަމަޖެހިފަ. އެއީ އާއްމުންނަށް ފަސޭހަކޮށްދިނުމުގެ ގޮތުން، ދިވެހި ރައްޔިތުންނަށް ފަސޭހަކޮށްދިނުމުގެ ގޮތުން އަޅުމެން އިސްނަގައިގެން، ރައީސްގެ އިންސްޓްރަކްޝަނަށް އިސްނަގައިގެން އަޅުމެން ކުރިއަށް ގެންދިޔަ ކަންތައްތައް. ދެން މީގެ އިތުރުން ރައްޔިތުން އެންމެ ކަންބޮޑުވުންތަކެއްގެ ތެރޭގަ ފާހަގަކުރެވޭ ކަމަކަށް މި އޮންނަނީ ބިދޭސީންނާ ގުޅުންހުރި ކަންކަން. ދެން އިމިގްރޭޝަންއާ އަދި ޕޮލިސްއާ ގުޅިގެން ޖޮއިންޓް ޓާސްކް ފޯސްއެއް އެކުލެވިފަ ވަނީ. އެހެންމަ މި އޭގެ ތެރޭގަ ގަވާއިދާ ހިލާފަށް އުޅޭ ގިނަ އަދަދެއްގެ ބިދޭސީންތަކެއް މިހާރު ވަނީ ޗެކް ކުރެވި، ގަވާއިދުން ބޭރު ތިބި ފަރާތްތައް އިމިގްރޭޝަންގެ ބެލުމުގެ ދަށަށް ގެނެވި، އަދި އޭގެ ތެރެއިން އެއްބައި މީހުން ރާއްޖެއިން ފުރުވާލެވިފަ. މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެބަ އޮވޭ. އެއީ އަޅުގަނޑުމެން މި ސައިޓްތަކަށް މި ޗެކް ކުރަން ދާ އިރު އެބަ ހުރޭ ނުބައި ސައިޓްތަކުގަ މި މީހުން އެއްކަލަ އެމީހުންނަށް ދޫކޮށްފަ އޮންނަ ހުއްދައިގެ ބޭރުގަ އެހެން ސައިޓްތަކުގަ މަސައްކަތް ކުރަނީ. އެކަމު ވޯކް ޕާމިޓް، ވޯކް ވިސާ ފީއާ ވޯކް ޕާމިޓް ފީއާ އެއްޗެހި ދައްކާ މި ތިބެނީ. އެކަމަކު މީގަ ވާގޮތަކީ އަސްލު އަޅުމެން ދީފަ އިންނަ ހުއްދައިގެ ބޭރުން އެހެން ކޮންމެ ތަނެއްގަ މަސައްކަތް ކުރިޔަސް އަސްލު އިލީގަލް އެ ވަނީ. ގަވާއިދާ ހިލާފަށް އެ ވަނީ. އެހިސާބުން އަޅުމެންނަށް މަޖުބޫރުވެ މި ދީފަ އިންނަ ހުއްދައިގެ ބޭރުން ވީމަ އެމީހާ އިމިގްރޭޝަންގެ ބެލުމުގެ ދަށަށް ގެންނަ. އެހެންވީމަ އަޅުގަނޑުގެ އިލްތިމާސެއް މި ރައްޔިތުންނަށް މިގޮތަށް މަސައްކަތް ކުރަން ބޭރު މީހުން ނުބައި ސައިޓުގަ ނުބެހެއްޓުން. އެއީ ވަރަށް ވަރަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އަޅުމެން ވެރިފައި ކުރާއިރު ނުބައި ސައިޓެއް އިނދެއްޖެ ކަމުގަ ވާނަމަ އަޅުމެން އެމީހުން ގެންނާނަން އަޅުމެންގެ ބެލުމުގެ ދަށަށް. އެއީ މިވަގުތު އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައެއް. ޝުކުރިއްޔާ. އަޅުގަނޑު ނިމާލް ޞާލިޙް، ނޭޝަނަލް ޑްރަގް އޭޖެންސީގެ ސީއީއޯ އިނގޭތޯ. މި އަޅުގަނޑު ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު އެއްކަމަކީ، ޕަބްލިކް ޑޮމެއިންގަ ކޮންމެސް ވަރަކަށް މިކަމާ ދޭތެރޭގަ ބަހުސް ކުރެވި އިން އިޝޫއެއް މި ކުރީގަ ނޭޝަނަލް ޑްރަގް އޭޖެންސީގެ މަސައްކަތްތައް ހެލްތް މިނިސްޓްރީގެ ބެއްލެވުމުގެ ދަށުން އޮވެފަ، މިހާރު އާ ސަރުކާރާ އެކީގަ ކީއްވެގެންތޯ މި ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓްރީގެ ދަށަށް މި ބަދަލު ކުރެވުމަކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ދެން މިނިސްޓަރު ކަންނޭނގެ މި ބޮޑަށް އެޑްރެސް ކުރައްވަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ އެކަނި ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މަސައްކަތުގަ މި ފާއިތުވި އެއް އަހަރު ދުވަހު ނޭޝަނަލް ޑްރަގް އޭޖެންސީގެ ސީއީއޯގެ މަގާމުގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންގެ ހުރިހާ މުވައްޒަފުން ވެސް އިނގޭތޯ އަދި ޚާއްޞަކޮށް މިކަމުގަ މަސައްކަތް ކުރައްވާ ޓެކްނިކަލް ބޭފުޅުންނަށް ބަލާއިރު، ސަރުކާރުން މި ގެންނެވި ބަދަލަކީ ރަނގަޅު ހެޔޮ ބަދަލެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަމޭ. އިނގޭތޯ ސަބަބަކީ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ބޯޑު އެކުލަވާލެވި ނޭޝަނަލް ޑްރަގް އޭޖެންސީއަކީ މަސްތުވާތަކެއްޗާ ބެހޭ ގާނޫނުން ކަނޑައެޅިފަ އޮންނަ ވަކި މުއައްސަސާއެއް، ވަކި އިދާރާއެއް. އަދި މި ފަންކްޝަން ކުރާ ގޮތަކީ ނޭޝަނަލް ޑްރަގް އޭޖެންސީގެ ބޯޑުގެ ލަފަޔާ މަޝްވަރާގެ މަތިން މި ނޭޝަނަލް ޑްރަގް އޭޖެންސީގެ ކަންކަން ކުރިއަށް މި ގެންދެވެނީ. ގެންދާއިރު މި ބޯޑު އެކުލަވާލެވިފަ އޮތްގޮތަށް ބަލާއިރު ބޯޑުގަ ހިމެނޭ 10 މެމްބަރުންގެ ތެރެއިން ފަސް އިނގޭތޯ މެމްބަރުންނަކީ ސަޕްލައި ރިޑަކްޝަނަށްޓަކާ މަސައްކަތް ކުރައްވަން ޖެހޭ ފަރާތްތައް. އެއީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ، ޑިފެންސް ފޯސްއާ އަދި ކަސްޓަމްސް، އިމިގްރޭޝަން، އޭގެ އިތުރުން މި ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓްރީ އިނގޭތޯ. އެހެންވީމަ، ބޯޑުގެ 50% މި ރިޕްރެޒެންޓް ކުރަނީ ކުރާ ހުރިހާ މުއައްސަސާތަކެއް މިވަގުތަށް ބަލާއިރު އެތުރިފަ މިހުރީ ހޯމް ޓީމުގެ ތެރޭގަ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ރިސޯސްތައް އަޅުގަނޑުމެން ޝެއާކުރުމާ އަދި އެއްބައެއްގެ އަނެއްބަޔަކަށް މި އެހީތެރިކަން ފޯރުކޮށްދިނުމާ ކަންކަން އަވަސް މަގުގަ ނިންމުމަށް ބަލާއިރު އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ވަރަށް މުހިއްމު ބަދަލެއް. ދެން ސުވާލު މި އާއްމުކޮށް މި އުފެދެނީ ހެލްތް އެޕްރޯޗެއްގަ މަސައްކަތް ކުރުމަށްޓަކާ މި އޮންނަ އޮތުން ބަދަލުވީހޭ؟ އޭގެ ޖަވާބަކީ ނޫނޭ. ހެލްތް އެޕްރޯޗެއްގަ މި މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަތިބި ފަރާތްތައް އަނބުރާ މުޖުތަމަޢަށް ގެނައުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތަކީ، ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން ރާއްޖެ ބައިވެރިވެފައި ބައިނަލްއަގްވާމީ މުއާހަދާތަކަށް ބަލާއިރު، އަޅުގަނޑުމެން ހެލްތް ވިސްނުމަކުން، ޕިއުނިޓިވް ވިސްނުން ދޫކޮށްފަ ހެލްތް ވިސްނުމަކުން އެ ފަރާތްތަކާ ދޭތެރޭގަ ކަންކަން ކުރަން ޖެހޭ ގޮތަށް ކަނޑައެޅިފަ އުސޫލުތަކެއް. އެހެންވީމަ، ނޭޝަނަލް ޑްރަގް އޭޖެންސީގެ ބޯޑުގަ ހެލްތް މިނިސްޓްރީ ހިމެނެނީ އިނގޭތޯ. އެހެންމަ ހެލްތް އެޕްރޯޗެއްގަ މަސައްކަތް ކުރުމުގެ މާނަޔަކީ އެއްވެސް ހާލެއްގަ ހެލްތް މިނިސްޓްރީގެ ބެލުމުގެ ދަށުން މިކަންކަން ކުރުމެއް ނޫން. އެހެންނަމަވެސް ހެލްތް ސިސްޓަމްގެ ތެރެއިން އަޅުގަނޑުމެންގެ ކްލައިންޓުންނަށް ދޭންޖެހޭ ފަރުވާ ދިނުމާ އަދި އެ ކްލައިންޓުންނާ ދޭތެރޭގަ ދެކޭ ގޮތް އިނގޭތޯ ޕިއުނިޓިވް ވިސްނުމަކަށްވުރެ ބޮޑަށް ހެލްތް ވިސްނުމަކުން ފަރުވާ ދިނުމުގެ ކަންކަން ކުރިއަށް ގެންދިނުން. އެހެންވީމަ، އެގޮތަށް ބަލާއިރު، މި ވަގުތަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބަދަލަކީ ވަރަށް ހެޔޮ ބަދަލެއް ކަމަށް. އަދި މިދިޔަ އެއްމަސްދުވަހުގެ ތެރޭގަ އޭގެ ވަރަށް ޕޮޒިޓިވް ވާހަކައަކީ ބަދަލުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަކަން އަޅުގަނޑު ހަމަ މި އުފަލާއެކީގަ ފާހަގަކުރަން ބޭނުންވޭ. މިވަގުތު މި އޭޖެންސީގެ ހަފްތާ 14ގެ ތެރޭގަ މި ސަރުކާރުގެ ހިމެނިފައެއް ނެތް އެހާ މި ސްޕެސިފިކް ކަމެއް ނޭޝަނަލް ޑްރަގް އޭޖެންސީއަށް ސީދާ ފޯކަސްވާ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މި ވަގުތަށް މި ކުރާ އެންމެ މުހިއްމު އެއްކަމަކީ، 2018 ވަނަ އަހަރުން ފެށިގެން ކޮމިއުނިޓީ ފަރުވާއިން ޑްރަގް ކޯޓުން ހުކުމް ކުރެވިފަ ތިބި ކްލައިންޓުން އެބަތިބި ބެކްލޮގެއް އެބައޮތް، 700 ވަރަކަށް ކްލައިންޓުންގެ ބެކްލޮގެއް. އެހެންވީމަ، އެ ބެކްލޮގް ކްލިއާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިދަނީ މި ޚާއްޞަ އޮޕަރޭޝަނެއް އިނގޭތޯ، ޚާއްޞަ ފަރުވާގެ ޕްރޮގްރާމެއް ނޫން. އެ ކްލައިންޓުންނަށް ފަރުވާގެ ޕްރޮގްރާމް ކަނޑައެޅެނީ އެ ކްލައިންޓުންނަށް ހެދޭ އެސެސްމަންޓުގެ މައްޗަށް ބިނާކޮށްފަ ޑްރަގް ކޯޓުން އެ ޕްރޮގްރާމެއް މި ކަނޑައަޅަނީ. އެހެންވީމަ، އެ ކުރެވިފަ ހުރި ރިހެބިލިޓޭޝަން އަމުރުތަކާ އެއްގޮތަށް އެ ކްލައިންޓުންނަށް ދޭންޖެހޭ ފަރުވާ ދިނުމަށްޓަކާ މުޅި އެންޑީއޭގެ ޓެކްނިކަލް ޓީމް ޕްލަސް އަދި އިދާރީ ޓީމް އެކުލެވިގެން ޖޮއިންޓް މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މިހާރު މިދަނީ މަސައްކަތް ކުރަމުން. މި ކުރިއަށް ދެ ދުވަހެއްގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިހާރު ކްލައިންޓުންނަށް ގުޅުމުގެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދޭ. ހަމަ އެކަމަށްޓަކާ ވަކިން ހަމަ މި މުވައްޒަފުންތަކެއް ނެގިގެން އެ މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންވީމަ އުއްމީދު މިކުރަނީ ގާތްގަނޑަކަށް ކުރިއަށް އޮތް ތިން ހަތަރު މަހެއްގެ ތެރޭގަ އެންމެ ލަސްވެގެން މިދެންނެވި 700 ކްލައިންޓުންނަށް ދޭންޖެހޭ ފަރުވާ ދިނުމަށްފަހުގަ އަޅުގަނޑުމެންނަށް އެ ކްލައިންޓުންގެ މި ރިހެބިލިޓޭޝަން އަމުރާ އެއްގޮތަށް ކަންކަންކޮށް ރިލީޒް ކުރެވޭނެ ކަމަށް. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ، ޕީޖީއާ އިނގޭތޯ އަދި ޑްރޯ ކޯޓާ، ކްރިމިނަލް ކޯޓާ އެކީގަވެސް އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރަމުން އެބަދަން. މާލޭގެ މަގުމަތީގަ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ އަދަދެއްގެ މަސްތުވާތަކެތި ބޭނުންކުރާ ފަރާތްތައް ސަލާން ޖެހުމާ އަދި އެހެނިހެން ކަންކަމުގަ މި ތިބޭ މަންޒަރަކީ ހިތްދަތި މަންޒަރެއް. އިނގޭތޯ އަޅުގަނޑުމެން އާއްމު ރައްޔިތުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އެއްވެސް މީހަކު ދެކެން ބޭނުންވާ މަންޒަރެއް ނޫން. މިދިޔަ ރަމަޟާން މަހުގެސް އަޅުގަނޑުމެން މީގެ އޮޕަރޭޝަނެއް، މި ޚާއްޞަ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔައިން ހަމަ ފާހަގަ ކުރެވޭނެ ރަމަޟާން މަހުގެ ތެރޭގަ މާލޭގެ މަގުމަތި ފުދޭވަރަކަށް އަމާންކޮށް އާއްމު ރައްޔިތުންނަށް ފެނިގެން ދިޔަކަން. އެހެން ނަމަވެސް އަނެއްކާވެސް ބެކް ޓު ހަމަ ނޯމަލް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިހާރު މި މަސައްކަތް ކުރަނީ، ކުރިއަށް ހަމަ މި މަދު ދުވަސްތަކެއްގެ ތެރޭގަ މާލޭގެ މަގުމަތިން މިދެންނެވި ކެޓަގަރީގެ ކްލައިންޓުން އަޅުގަނޑުމެންގެ ފަރުވާގެ ނިޒާމުގެ ތެރެއަށް ގެންދިއުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް މިހާރު މިދަނީ ކުރަމުން. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ފަރުވާގެ ކަންކަން މި ޚިދުމަތް ފުޅާކުރުމަކީ ވެސް، އަދި ޚިދުމަތް ލިބެން ނެތް ސަރަހައްދުތައް، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކުގެ ތެރޭގަ ހިމެނިފަ ހުރި ބައެއް ކަންކަން ތަންތަން އެބަހުރި. އެ ތަންތަނުގަ ފަރުވާ ފެށުމަށްޓަކާ އަޅުގަނޑުމެން މިހާރު މިދަނީ މަސައްކަތް ކުރަމުން. އުއްމީދަކީ ކުރިއަށް އޮތް 2026 ވަނަ އަހަރުގެ ބަޖެޓާ އެކީގަ އިރާދަކުރެއްވިއްޔާ ޖެނުއަރީ ފެބްރުއަރީ ހިސާބުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހާދާލުގަ މި އަޅުގަނޑުމެންގެ ޚިދުމަތް އިނގޭތޯ ސެންޓަރަކާ އެކީގަ. މިހާރު ސެންޓަރެއް ހުރޭ، އެހެންނަމަވެސް ދިމާވި ސަބަބަކާ ހުރެ ހަނިމާދޫގަ ހުރި ސެންޓަރު ހުރީ ބަންދުކުރެފަ. އެހެންނަމަވެސް އެ ސެންޓަރު އިތުރު އެހެން ދިމާލަކަށް މޫވް ކުރަން ޖެހޭ ކަމަށްވަންޏާ މޫވްކޮށް، އެ ޚިދުމަތް އަލުން ފެށުމުގެ އިތުރުން ނޫނު އަތޮޅުގަ މުޅިން އަލަށް އަޅުގަނޑުމެން ވެލިދޫގަ ޚިދުމަތް ފެށުމަށްޓަކާ މަސައްކަތް ކުރަމުން. މިހާރު އިއްޔެގެ ކައުންސިލާ އަދި އެރަށުގެ ސްޓޭކްހޯލްޑަރުންނާ އެކީގަސް އަޅުގަނޑުމެން ވާނީ ބައްދަލު ކުރެވިފަ އޮންލައިންކޮށް. އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ލާމު އަތޮޅުގަ އެ ޚިދުމަތް ހަމަ މިދެންނެވި ހަމަ ޖެނުއަރީ ފެބްރުއަރީ ހިސާބުގަ ފެށިގެން ކުރިއަށް ގެންދާނެކަން އަޅުގަނޑު ހަމަ އުފަލާއެކީގަ ފާހަގަކުރަން ބޭނުންވޭ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އޭސީޕީ މުޙައްމަދު އާސިފް، މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސުން. މިވަގުތު އަޅުގަނޑު މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސުން ފޯކަސް ކޮށްގެން ދެތިން ކަމެއް ކުރަމުން އެބަ ގެންދަން. އެގޮތުން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފޯކަސް ކޮށްގެން ކުރާ އެއްކަމަކީ، ދަރުމަވަންތަ ސްކޫލާ އިންވެގެން މާލޭ ޖަލު ހުރުމާ ގުޅިގެން، ދަރުމަވަންތަ ސްކޫލުގަ ކިޔަވާ ބައެއް ކުދިންނަށް ކުރެވޭ ދިމާވާ ބައެއް ނޭދެވޭ ކަންތައްތަކާ ގުޅިގެން، މާލޭ ޖަލު އަޅުގަނޑުމެން ހުސްކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަން. އެގޮތުން މާލޭ ޖަލުގަ އަޅުގަނޑުމެން ބަންދުކޮށްފަ ތިބި ގައިދީން އެހެން ޖަލުތަކަށް ބަދަލުކުރުން މަސައްކަތް މިވަގުތު އަޅުގަނޑުމެން އެބަ ކުރަން. އެގޮތުން މާފުށީ ޖަލުގެ ބައެއް ޔުނިޓްތަކުގަ ތިބި ގައިދީންނަށް ބަދަލު ގެނެސް މާފުށީ ޖަލުން އިތުރު ޖާގަ ހަދާ، އަދި އައްސޭރި ޖަލުން އިތުރު ޖާގަ ހަދާ، މާލޭ ޖަލުގަ ތިބި ބައެއް ގައިދީން އަޅުގަނޑުމެން މިދަނީ އެހެން ޖަލުތަކަށް ބަދަލު ކުރަމުން. ހަމަ އެއާއެއްކޮށް، ދަނާލް ފުރަގަހުގަ ހުރި އަޅުގަނޑުމެންގެ އެނެކްސް 1 އިމާރާތްތައް ބައެއް ބަދަލުތައް ގެނެސް، ކޯޓަށާ މެޑިކަލް ފަރުވާއަށް ޑެއިލީކޮށް އަޅުގަނޑުމެން މާލެ މިގެންނަ ގައިދީން އެތަނުގަ ބޭތިއްބުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ، އެތަނުގެ ބައެއް މަރާމާތްތައް ވެސް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، ދެވަނަ ޓާމްގެ ކިޔެވުން ފެއްޓެންވާއިރަށް، އަޅުގަނޑުމެން މާލޭ ޖަލު ހުސްކުރުމުގެ މަސައްކަތް ނިންމާލުން. އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ފޯކަސްއެއް. ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މިހާރު ކުރިއަށް އެބަ ގެންދަމު، މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ 5 އަހަރުގެ ސްޓްރެޓެޖިކް ޕްލޭނެއް އެކުލަވާލުކުރުމުގެ މަސައްކަތް. މި މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ ޔޫއެންއޯޑީސީގެ ފަންނީ ލަފާގެ އެހީގަ، ޔޫއެންއޯޑީސީގެ ކޮންސަލްޓެންޓުންނާ އެކީގަ. މިގޮތުން ފާއިތުވިދިޔަ ދެ ހަފްތާގަ އަޅުގަނޑުމެން ޔޫއެންއޯޑީސީގެ ޕްރިޒަން ކޮންސަލްޓެންޓުންނާ އެކީގަ ތަފާތު ބައްދަލުވުންތައް ބާއްވާ، އަޅުގަނޑުމެންގެ ސީނިއާ މެނޭޖްމަންޓާ އަދި ކަމާ ގުޅުންހުރި ސްޓޭކްހޯލްޑަރުންނާ އެބޭފުޅުން ބައްދަލުކޮށް، ސްޓްރެޓެޖިކް ޕްލޭން އެކުލަވާލުމަށްޓަކާ ބޭނުންވާ މައުލޫމާތުތައް ވަނީ ހޯދާފަ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، ކުރިއަށް އޮތް މަހެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން އެކުލަވާލާ، އެއަށް ބޭނުންވާ އިތުރު ކޮމެންޓް ހޯދުމަށް އަޅުގަނޑުމެން ރިލެވެންޓް އޮތޯރިޓީތަކަށް ފޮނުވޭނެ ކަމަށް. ދެން އަޅުގަނޑުމެން ކުރާ މައިގަނޑު އަނެއް ކަމަކީ މި ދުވަސްކޮޅު ޖަލުތަކުގެ ގައިދީންނަށް ގައުމިއްޔަތު އާލާކޮށް ދިރުވުމުގެ ގޮތުން ހިންގާ ބައެއްކަހަލަ ޕްރޮގްރާމްތައް ހިންގުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެބަ ކުރަން. އެގޮތުން ގައިދީންގެ މެދުގަ ސަގާފީ ބައެއް ކުޅިވަރުތައް ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ތެރެއިން މިހާރު ނެތެމުންދާ ބައެއް ސަގާފީ ކުޅިވަރުތައް ގައިދީންނަށް ދަސްކޮށްދީ، އެ ކުޅިވަރު ގައިދީންނަށް ކުޅެވޭނެ އިންތިޒާމް ހަމަޖައްސާ ދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑުމެން އެބަ ކުރަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، ކުރިއަށް އޮތް މަދު ދުވަސްތަކެއް ތެރޭގަ ގައިދީންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ތެރެއިން ނެތެމުން މިދާ ވަރަށް ގިނަ ސަގާފީ ކުޅިވަރުތައް ދަސްވެ، އެބޭފުޅުންގެ ޕަރފޯމަންސް އަޅުގަނޑުމެންނަށް ޕަބްލިކަށް ފެނިގެންދާނެ ގޮތަކަށް، ޚާއްޞަކޮށް މި މާފުއްޓަށް މި ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް ފެނިގެންދާނެ ކަހަލަ ގޮތަކަށް އެ ކަންތައްތައް އިންތިޒާމް ކުރެވޭނެ ގޮތަކަށް ކަންތައްތައް ރޭވޭތޯ. ޝުކުރިއްޔާ. އާދެ، މީގެ އިތުރުން އަޅުން ހަމަ ފާހަގަކޮށްލަން، ޖަލުތަކުގަ ބަންދު ކުރެވިފަ ތިބޭ މީހުން ކްލެމެންސީ، ޕެރޯލް އަދި ގޭބަންދަށް އެކި ގޮތްގޮތުން ބަދަލުކުރުމުގެ މި މިންގަނޑުތަކާ އުސޫލުތައް އަޅުންމެން އިތުރަށް ފުރިހަމަ ކުރުމުގެ ވިސްނުމެއް އެބަ ގެންގުޅެން. އޭގެ ސަބަބަކީ މިދިޔަ 2023 ވަނަ އަހަރު މިހާ ހިސާބަށް އައިއިރުގަ، އަޅުންމެން ސަރުކާރާ ހަވާލުވެ ހިސާބަށް އައިއިރުގަ، އެކީ ޖުމްލަ 434 ގައިދީން ވަނީ މުޖުތަމަޢު ތެރެއަށް މިގޮތަށް ދޫކުރެވިގެން ގޮއްސަ. މި ދޫކުރެވޭ ކޮންމެ ދޫކުރުމަކީ އޭގެން ނޭދެވޭ އަސަރެއް ކޮށްފާނެ ކަންކަން. އެގޮތުން އަޅު ފާހަގަކުރަން ކްރައިމް ސްޓެޓިސްޓިކްސްއަށް ބަލާލާއިރުގަ، މަންތް އޯވަ މަންތް ބަލާލާއިރުގަ، މި ދޫކުރެވުނު މީހުން ދޫކުރެވިފަ ހުރި ގޮތާ ކޯރިލޭޓް ވާ ގޮތަށް ބައެއްކަހަލަ ކްރައިމް އެބަހުރި އިންކްރީޒް ވެފަ ސޮސައިޓީގަ. އޭގެ ތެރޭގަ ވައްކަމާ ފޭރުން ކަންތައް، މަސްތުވާތަކެތި ބޭނުންކުރުމުގެ ކަންތައް އަޅުން ފާހަގަކުރަން. ހަމަ އެއާއެކުގަ އައްޑޫ ސިޓީގަ މި ދޭތެރޭގަ ހިނގާދިޔަ މާރާމާރީގަ އަޅުންމެންނަށް ހައްޔަރުކުރެވުނު މީހުންގެ ތެރޭގަ މިދެންނެވި 434 މީހުންގެ ތެރެއިން ދޫކޮށްލާފަވާ ދެމީހަކު ހިމެނޭކަން ވެސް އަޅުން ފާހަގަކުރަން. އޭގެއިތުރުން ލޯ އެންފޯސްމަންޓުގެ އޭޖެންސީތަކަށް ބޭނުންވާ އިތުރު ރިސޯސްއާ ކަންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ފޯރުކޮށްދިނުމަށް އަދި ފުރިހަމަކޮށްދިނުމުގެ މަސައްކަތްތަކެއް ވެސް ކުރައްވަމުންދާކަން އަޅުން ފާހަގަކުރަން. ހަމަ އެއާއެކުގަ ލޯ އެންފޯސްމަންޓަކީ ފަސޭހަ ކަމެއް ނޫން. ރެޔާ ދުވާލު އަޅުގަނޑުމެންގެ މި އޭޖެންސީތަކުން މި ކުރަމުންދާ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނަންފުޅުގަ، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަދި ދިވެހި ރައްޔިތުންގެ ނަންފުޅުގަ މި ލޯ އެންފޯސްމަންޓް އޭޖެންސީތަކުގަ މަސައްކަތްކުރާ ހުރިހާ މުވައްޒަފުންނަށް އަޅުގަނޑު އައްސަރިބަހާ ސާބަސް ދޭ ހާލު ޝުކުރު އަދާކުރަން އެ ބޭފުޅުން އެ ކުރަމުންދާ ބުރަ މަސައްކަތަށް. ފައިނަލް ކޮމެންޓެއް ގޮތުގަ، އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ވެސް އަޅުގަނޑުމެންގެ ދާޚިލީ ސަލާމަތާ ދޭތެރޭގަ ފަރުދީ ނަޒަރަކުން ވެސް ވިސްނާލުން އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަޅުގަނޑުމެން ނިންމާ ބައެއް ނިންމުންތަކުގެ ސަބަބުން ގިނަ ބަޔަކަށް ގެއްލުންވާ ފަދަ ކަންކަން ވިސްނާލާފަ ކުރުން އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި އެފަދަ ކަންކަން ވިސްނާވަޑައިގެންފަ، އެކަންކަމަކީ މިދެންނެވި ބީދައިން މީހުންނަށް ގެއްލުން ލިބިދާނެ ކަމެއް ކަމަށް ފެނިވަޑައިގަންނަވާ އެކަންކަމުން ދުރުވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. މިސާލެއް ގޮތުން ދަންނަވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ފާހަގަކުރެވިފަ އެބަހުރި އެކްޓިވް ވަރކް ޕާމިޓްސްތަކުގެ ގޮތުގަ ވަރކް ޕާމިޓްސްތަކެއް ނަގާ، މީހުން އެތެރެކޮށް، އެހިސާބުން ކުންފުނިވެސް ބަންދުކޮށްލާފަ ހުރި ކުންފުނިތައް. މީގެ ތެރޭގަ އެބަހުރި ބައެއް ކުންފުނިތައް 1000އަށްވުރެ ގިނަ އެކްޓިވް ވަރކް ޕާމިޓް މިވަގުތުވެސް ހުރި ކުންފުނިތައް. އެއްވެސް ޒިންމާދާރުކަމެއް ނެތި މުޖުތަމަޢުގެ ތެރެއަށް މިފަދަ ގޮތަކަށް ބޭރު ގައުމެއްގެ ބަޔަކު އެތެރެކޮށް ދޫކޮށްލުން. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މިފަދަ ކަންކަން އަޅުގަނޑުމެން ދުރުހެލިވުން. އަޅުގަނޑުމެން މިހާރު މި ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ މިނިސްޓްރީގެ ދަށުން މިކަން ބަދަލުވެގެން ދާއިރުގަ، އަޅުގަނޑުމެން މިކަމާ ދޭތެރޭ ދެކޭނީ ގައުމީ ސަލާމަތީ ނަޒަރަކުން. އެގޮތަށް ދެކޭ އިރުގަ މިކަން އެންފޯސް ކުރުމަށްޓަކާ ހާއްސަ ފިޔަވަޅުތަކެއް އަޅުގަނޑުމެން އަޅާނަން. އަދި ގަވާއިދާ ހިލާފުވާ ފަރާތްތަކާ ދޭތެރޭގަ ގާނޫނީ އެންމެ ހަރުކަށި ފިޔަވަޅު އަޅުގަނޑުމެން އަޅާނަން. މިފަދަ ކަންކަމަކީ އަޅުގަނޑުމެން ލައިޓްކޮށް ދޫކޮށްލާނެ ކަންކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ނަސޭހަތްތެރިވަން ހުރިހާ ބޭފުޅުންނަށް ވެސް ރާއްޖޭގަ މި ހެދިފަ ހުންނަ ގަވާއިދާ އިންތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ވަޒީފާގެ ބާޒާރަށް ގެންނަން ބޭނުންވާ މީހުން ގެނައުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދެވުން. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންގެ ނޫސްވެރިންގެ އެއްވެސް ސުވާލެއް އޮތްނަމަ އަޅުގަނޑުމެން އެ ސުވާލަކަށް ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރާނަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ވަގުތަށް އަޅުގަނޑުމެން މި ބަލަނީ އަސްރު ނަމާދުގެ ކުރިއަށް މި ނޫސް ކޮންފަރެންސް ނިންމާލެވޭތޯ. އެހެންވީމަ ތިބޭފުޅުންގެ ސުވާލުތައް ކޮންމެ ބޭފުޅަކު ފަހަރަކު ފުރަތަމަ ބުރެއްގަ ދެ ސުވާލު ކުރައްވާ. ދެން އެއަށް ފަހުގަ ދެވަނަ ބުރަކަށް އަޅުގަނޑުމެން ދެވޭތޯ ބަލާނަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. އަޅުގަނޑު އަމާން އިނގޭތޯ އަދަދު ނޫހުން. މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މި އަންސްކިލް ލޭބަރުންގެ މައްސަލައިގަ މި ކުރިން އަޅުގަނޑުމެންނަށް ފާހަގަވެފަ ހުރީ ރާއްޖޭގަ އަންސްކިލް ލޭބަރުންގެ މައްސަލަ ނޫނީ މި އިލީގަލް އެކްސްޕެޓްރިއޭޓްސްގެ މައްސަލަ މިހާ ބޮޑުވެގެން މިއައީ ސަރުކާރުން އަމިއްލައަށް ކަނޑައަޅާފަ ހުރި ސޭފްގާޑްސްތަކާ މެޝަރސްތަކާ އެންފޯސް ނުކުރެވި އޮތީމަ. އަދި އޭގެ އިތުރުން ވަރަށް ގިނަ މައްސަލަތައް ހުރި ހަމަ ވިޔަފާރިތަކާ ގުޅޭ މައްސަލަތައް ތި ދެންނެވި ގޮތަށް ކުންފުނިތަކުން ގެނެސް އެމީހުން އެބެންޑަން ކޮށްލުމާ ހިއުމަން ޓްރެފިކިންއާ މިކަހަލަ ބައިވަރު މައްސަލަތަކެއް. ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ މިނިސްޓަރ އިޙްސާން ދެއްވާނީ މުސްތަގްބަލްގަ ބަންގްލަދޭޝް މީހުންނާ އަދި އިންޑިއާ މީހުންނާ ނޭޕާލް މީހުންނާ އަދި އެހެން ގައުމުތަކަށް ވެސް ހުއްދަ ދެވިގެންދާއިރު އެމީހުން އެތެރެވެގެން އަންނައިރު މިކަހަލަ އެއްވެސް ކަމެއް ތަކުރާރު ނުވާނެ ކަމަށް އަދި ތި ދެންނެވި ގޮތަށް ވަރކް ޕަރމިޓްތަކަށް ފައިސާ ނުދެއްކުމާ، މި ވަރކް ވީސާ، ވަރކް ޕަރމިޓް މި ހުރިހާ ކަމެއް ހަމަވެގެން އުޅޭކަން ކަށަވަރުކުރަން ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އަޅަން ނިންމާފަވަނީ. ދެން އަޅުން ދެވަނަ ސުވާލު މި ކޮމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް މާނިއުއަށް. ދެން ފާހަގަކުރައްވައިފި، އަޅުގަނޑުގެ ސާފެއް ނުވޭ ކޮންކަހަލަ ހިދުމަތެއް އޭއޯއީ ކަމަށް އަޅުގަނޑަށް މި އަޑުއިވުނީ މި ކަސްޓަމްސް އޮފިސަރުން ތަޅެއް އަޅުވައިގެން ކޮންޓޭނަރު ސާފު ކުރަން ދާ ވާހަކަ. ހަމަ އޭގެ ވިދިގެން މަނިކުފާނު އަމިއްލައަށް ފާހަގަކުރެއްވި ކުރާ ބަޔަކާ ހަވާލު ކުރާ ބަޔަކާ ދިމާވީމަ ކަމަށް މި މައްސަލަ މި ނިކުންނަނީ. ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ ދެނީ މިގޮތަށް ގޮއްސަ ކޮންޓޭނަރ ކްލިއަރ ކުރާއިރު، އެ ކަސްޓަމްސް އޮފިސަރާ މި ބޭފުޅުންނާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ނުރަނގަޅު ގުޅުންތަކެއް ހިނގައިގެން އެ ކްލިއަރ ކުރެވޭ މުދަލާ މި ހުރިހާ ކަމެއް ރަނގަޅަށް ހިނގާނެ ކަމަށް. ޝުކުރިއްޔާ. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު އެޑްރެސް ކޮށްލާނަން މި އަންސްކިލްޑް ލޭބަރުން ރާއްޖެ މިވަގުތު ހުޅުވާލުމުގެ ތެރެއިން އަޅުގަނޑުމެން ކޮންކަހަލަ ޔަގީންކަމެއްތޯ ދޭނީ. ރާއްޖޭގެ ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިހާރުވެސް ސަރުކާރުން އިސްކަމެއް ދީގެން ބޯހިޔާވަހިކަން ޔަގީންކުރުމުގެ މަޝްރޫއުތަކެއް ވަނީ ފެށިގެން ގޮއްސަ. އަލަށް ހިއްކޭ ބިންތަކުގަޔާ އަދި މިހާރު ހިއްކިފަވާ ބިންތަކުގަ އިމާރާތް ކުރުމުގަ އާދަޔާ ހިލާފު ބޮޑެތި ޕްރޮޖެކްޓްތަކެއް ކުރިއަށް ގެންދަން ވަނީ ރާވާފަ. އެހެން މި ޕްރޮޖެކްޓްތަކަށް ބޭނުންވާ އަންސްކިލްޑް ލޭބަރ ރާއްޖޭގެ އެތެރެއިން ލިބޭ ގޮތް މިވަގުތަކު އަދިއެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަންކަމަށް ލޭބަރ ބޭނުންވާ ވަރަށް މީހުން އެތެރެވާނެ ގޮތަކަށް ބޯޑަރ ހުޅުވާލަން އެއީ މަޖުބޫރު ކަމެއް. މިކަން ކުރީގަ ދިޔަ ގޮތަށް ނުދާނެކަން ޔަގީން ކުރުމަށްޓަކާ، ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަ ހުރި ގައުމުތަކުގެ އެމްބަސީތަކާއެކުގަ އަޅުގަނޑުމެން މިދަނީ ހާއްސަ މަސައްކަތްތަކެއް ކުރަމުން. އޭގެ ތެރެއިން އެ ގެނެވޭ ފަރުދުންނަކީ ގާނޫނީ އިމުގެ ތެރެއިން އެބޭފުޅުންގެ ހުއްދަ ދެވިފަވާ އެޖެންސީތަކަކުން ސޯސް ކުރެވިގެން ގެނެވޭ އަންސްކިލްޑް ލޭބަރުން ކަން އަޅުގަނޑުމެން އެބަ ޔަގީން ކުރަން. ދެވަނަ ކަމަކަށް އެމްބަސީ ތަކުން ވެސް ސީދާ އަޅުގަނޑުމެންގެ އެމްޕްލޯޔަރުންނާ އެކުގަ ކަށަވަރު ކުރަން ޖެހޭ ކަންކަން ކަށަވަރު ކުރެވިފަ ހުރިތޯ ޔަގީން ކުރަމުން ދާނެ. އޭގެ އިތުރުން މިހާރު އަޅުގަނޑުމެންނަށް އިންސާނީ ވަގުފާރީގެ ތެރެއަށް ވަދެފަ ތިބި ކަމަށް ގަބޫލުކުރެވޭ ކުންފުނިތަކާ އަދި ގާނޫނީ އިޖުރާއަތްތައް ފުރިހަމަ ނުކޮށް، މި ކަންކަން އެކި ގޮތްގޮތުން ފެސިލިޓޭޓް ކޮށްގެން ކުރަމުން އަންނަ ކުންފުނިތަކަށް މި ޖާގައެއް އަޅުގަނޑުމެންނެއް ނުދޭނަން. އަޅުގަނޑުމެންގެ ވުޒާރާ ތެރެއިން ވެސް، އަޅުގަނޑުމެންގެ ލޯ އެންފޯސްމަންޓް އޭޖެންސީއަކުން ވެސް މިފަދަ ފުރުސަތެއް ދެނެއް ނުއެއް ލިބޭނެ. އަޅުގަނޑުމެންނަށް އޮންނަ ޔަގީންކަމަކީ، މިހާރުގަ މި އެކުލަވާލެވިފައި ވުޒާރާގެ ތެރެއަށް އެކި ގޮތްގޮތުން، އެކި އިންފްލުއެންސްގެ ގޮތުން ފޯރުކޮށްގެން ގާނޫނީ ހިލާފަށް، ގާނޫނުގަ ކަނޑައެޅިފައި އިންނަ އަދި އަޅުގަނޑުމެންގެ އުސޫލުތަކުގަ ކަނޑައެޅިފައި އިންނަ ގޮތްގޮތާ ހިލާފަށް މީހަކު އެތެރެވިޔަ އަޅުގަނޑުމެން ނުދޭނަން. އޭގެ އިތުރަށް ކުރިއަށް އޮތް އެއް އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ރާއްޖެ އެތެރެވެފަ ތިބި، މިވަގުތު ގަވާއިދާ ހިލާފަށް ތިބި މީހުން ވެސް ގާނޫނީ އިމުގެ ތެރެއަށް ގެނައުން. އެގޮތުން ކޮންމެ މީހަކީ ވެސް ފިންގަޕްރިންޓް ނެގިފަ، އައިޑެންޓިފައި ކުރެވިފަ، އެކައުންޓް ކުރެވިފަ ހުރި މީހެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ޔަގީން ކުރާނަން. އޭގެ ތެރެއިން މިވަގުތު އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ގޮތުން އަދި ކުރިއަށް އޮތްތާވެސް ތަހުގީގު މަރުހަލާތަކުގަ ފާހަގަ ކުރެވޭ ޖިނާއީ ކުށްތަކަށް އަރައިގެންފަވާ ބިދޭސީން އަޅުގަނޑުމެން ވަގުތުން ވަގުތަށް ރާއްޖެއިން ބޭރުކުރާނަން. އެހެންވީމަ މި ސުވާލުތަކަށް އަޅުގަނޑު ގަބޫލުކުރަން ޖަވާބު ދެވިއްޖެ ކަމަށް މި ކަސްޓަމްސް ކޮންޓްރޯލް ކަމިޝަނަރ ޖެނެރަލް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ހަމްދޫން، މޯލްޑިވްސް ކަސްޓަމްސް ސަރވިސް. އަޅުގަނޑު ކޮމިޝަނަރ ވިދާޅުވީ އޭއީއޯ އެއީ އޮތޮރައިޒްޑް އިކޮނޮމިކް އޮޕަރޭޓާސް. އަޅުގަނޑުމެންގެ އެތައް ބައިވަރު، އެތައް ސަތޭކަ އިމްޕޯޓަރުންތަކެއް ތިބޭއިރު، މީގެ ތެރޭ ވަރަށް ގިނަ އަދަދެއްގެ އިމްޕޯޓަރުންނަކީ ހަމަ ވަރަށް ސައްހަ ގޮތެއްގަ އެމީހުންގެ ޑޮކިއުމެންޓްތައް ހުށައެޅިގެން ކަސްޓަމްސް މުދާ ކްލިއަރ ކުރެވޭ. ދެން މި އޭއީއޯގަ މި އަންނަ އެޑްވާންޓޭޖަކީ އަޅުގަނޑުމެން މި ބޮޑެތި ވިޔަފާރިވެރިން އެމީހުން މިހާތަނަށް ހަމަ އަޅުގަނޑުމެން ހުންނާނީ ޕްރޮފައިލް ކުރެވިފަ، ރިސްކް މެނޭޖްމަންޓް ސިސްޓަމެއް ހެދިފަ. އެ ޕްރޮފައިލް ތެރެއިން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ވިޔަފާރިވެރިންނަކީ މި ވޭތުވެދިޔަ 5 އަހަރު އެމީހުން ހުށައެޅި ޑޮކިއުމެންޓްތަކެއްގެ ވެސް މައްސަލަ ނޫޅޭކަން. އެހެންވީމަ އެ ބޭފުޅުން ސަބްމިޓް ކުރާއިރު ހަމަ މިހާރު ވެސް އިންނަނީ ޕޭމަންޓް ޕޯޓަލް ތެރެއިން އޮންލައިންކޮށް ޕޭ ކުރެވޭ ގޮތަށް. އެ ހިސާބުން އެ ބޭފުޅުންގެ މުދާ ދޫކުރެވޭނެ. އަޅުގަނޑުމެން އޭތި އިތުރަކަށް ނުބަލާނެ. އެއީ މި އޭއީއޯގެ ބޭނުމަކީ. އެހެންވީމަ ވާނެ ގޮތަކީ ވަރަށް ގިނަ ސައްހަކޮށް މި ހުށައަޅާ ހުރިހާ ހަމަ ގިނަ ވިޔަފާރިވެރިންތަކެއް މީގެ ތެރެއިން ދާނެ. އެހެންވެ ހުރިހާ ބޭފުޅުން ހަމަ ކަސްޓަމްސްއަށް ޑޮކިއުމަންޓް ހުށައެޅުމާ އެއްކޮށް އެ މުދާ ހެރީ ކްލިއަރ ވެފަ. އެގޮތުން އެ އަޅުގަނޑުމެން ކޮމިޝަނަރ ވިދާޅުވި އެ މީހުންނާ ކަސްޓަމްސްއާ މި ދޭތެރޭ އިތުރު މީޓިންއެއް ނުދާނެ، ބައްދަލުވުމެއް ނުދާނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވިޔަފާރިވެރިންނަށް ވަރަށް ބޮޑު ފަސޭހައަކަށް ވެގެންދާނެ، ވަރަށް ގިނަ ރިސޯޓްތަކަށް ވަރަށް ބޮޑު ފަސޭހަވެގެންދާނެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ޔާމިން އިނގޭތޯ ވަން އޮންލައިނުން. މި އަބްދުﷲ ރަޝީދުގެ މަރުގެ މައްސަލާގަ ފުލުހުންގެ އިހުމާލު އޮތްކަމަށް އެބަވޭ ނިންމާފަ. ދެން މިހާތަނަށް ވެސް އަޅުގަނޑުމެންނަށް މި ހާމަކޮށްފައެއް ނުވޭ ކިހާ އަދަދެއްގެ ފުލުހުންނެއްކަމެއް މިކަމުގަ އިހުމާލު ވަނީ. ދެން އެ އަދަދު ހާމަކޮށްދެވިދާނެތޯ ފުރަތަމަ ސުވާލަކަށް. ދެން މި ސްކޭމް ކޯލްތަކުގެ މައްސަލަ، ސްކޭމް މެދުވެރިކޮށް މި އޮޅުވާލައިގެން ފައިސާ ހޯދުން މި ހަމަ މި އާއްމު ކަމެއް މިހާރު ވެސް. އަދިވެސް މި ހައްލެއް ގެނެވިފަވާ ކަމެއް ނޫން. މި ބޮޑަށް މި ފާހަގަކުރެވެނީ މި ޖަލުތައް ހުންނަ ސަރަހައްދުން މިކަހަލަ ކޯލްތައް އަންނަ ކަމަށް. ދެން ކިހާވަރެއްގެ މަސައްކަތެއް އެބަ ކުރެވޭތޯ ޖަލަށް މަނާތަކެތި ވެއްދުން މަދުކުރުމަށް؟ މި އަޅުމެންނަށް ހަމަ މި ފާހަގަކުރެވޭ މި އަދިވެސް ހަމަ މި އޮފިސަރުން މެދުވެރިކޮށް ވެސް މި ބައެއް ކަހަލަ ފޯނު އެއްޗެހި ވައްދާ ކަމަށް އެބަ ތުހުމަތު ކުރެވޭ. ކޮބާތޯ އެކަން މޮނިޓާ ކުރަން ކުރެވޭނެ ކަމަކީ؟ އެންމެ ފުރަތަމަ ތި ކުރެއްވި ސުވާލުގަ، އަބްދުﷲ ރަޝީދުގެ މަރުގެ މައްސަލާގަ މިވަގުތު އެކަން ދަނީ ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުން ބަލަމުން ކަމަށް ވާތީ، އެބޭފުޅުންގެ ފައިނަލް ރިޕޯޓް އަދި ފައިންޑިންގްސްތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެ ސީދާ ޖަވާބެއް ދޭން އިނގޭނީ. އަޅުގަނޑަށް ޔަގީންކަން އޮންނަ އެއްކަމެއް އެބަ އަޅުގަނޑު ހަމަ ދިވެހި ރައްޔިތުންނަށް ވެސް އަދި ނޫސްވެރިންނަށް ވެސް ދަންނަވާލަން ބޭނުން. ދިވެހިރާއްޖޭގެ ފުލުހުން އޮޕަރޭޓް ކުރަމުންދާ ކަންކަމުގެ ތެރޭގަ، ޚާއްޞަކޮށް ޑްރަގްސް ރިލޭޓެޑް އޮޕަރޭޝަންތަކުގަ ވަރަށް ބޮޑަށް ބަލާނެ ދިވެހި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ޔަގީން ކުރުމަށް. ހަމަ އެއާއެކުގަ އޮޕަރޭޝަނަލް ސެކިއުރިޓީ މެއިންޓެއިން ކުރުމަށް ވެސް ފިޔަވަޅުތަކެއް އަޅަމުން ދާނެ. އެގޮތުން އެއްވެސް ރައްޔިތަކަށް އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަ ހުއްޓާ އަނިޔާއެއް ގެއްލުމެއް ލިބޭނެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކަނޑައެޅިގެން ނުވެ ކުރާނެ. އެކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. އަދި އެ ޔަގީންކަން ދިވެހި ރައްޔިތުންނަށް ކުރިއަށް އޮތްތާވެސް އަޅުގަނޑު އަރުވަން. އެހެން ނަމަވެސް، ގާނޫނު ތަންފީޒު ކުރާ މުއައްސަސާތަކުން ކުރާ ކަންކަން ބަލާނެ އޭޖެންސީތަކެއް ހުރުމާ އެކުގަ، އެ އޭޖެންސީތަކުގެ ގާނޫނީ ޒިންމާ އެބޭފުޅުން ފުރިހަމައަށް އަދާ ކުރީމަ، އަޅުގަނޑުމެން އެއަށް ދެން ޖަވާބުދާރީވާން ޖެހޭ ކަމުގަ ވާނަމަ، ޖަވާބުދާރީވާނަން. އަޅުގަނޑު އަދި އިތުރަށް އެއްޗެއް ދަންނަވަން ބޭނުން އޭއީއޯއާ ބެހޭ ގޮތުން. މިހާރު އޭގަ މި ވާގޮތަކީ އަދި އެއްގޮތަކަށް ޗެކް ނުކުރަނީކީ ނޫން އިނގޭތޯ ކޮންޓޭނަރސް. މިހާރު ފުރަތަމަ އެ އަންނަ ޕޯޓުން ވެސް ސްކޭން ކުރާނެ ކޮންޓޭނަރސް. އަޅުމެންގެ އަދި ނެތް އެ ސްކޭން މި ކޮންޓޭނަރ އެއްކޮށް ސްކޭން ކުރެވޭ ފެސިލިޓީއެއް. އެ އަންނަ ޕޯޓުން އެ ސްކޭން ކުރާ ސްކޭން ވެސް އަޅުމެންނަށް ލިބޭ ގޮތް ހަދާނެ. އޭރުން އެ ހިސާބުން އިނގޭނެ. ދެން އަނެއްކާ ފަހުން އިން ވެރީ ނިއާ ފިއުޗާގަ އަޅުމެންނަށް ވާނެ ގޮތަކީ އަޅުމެން ސްކޭނިން ފެސިލިޓީސް އިންނާނެ. އިނީމަ ވާނެ ގޮތަކީ އޮން ރޫޓް ވެސް މިސާލަކަށް ހަމަ ދިމާވެދާނެ ދެއްތޯ ޑްރަގްސް އެއްޗެހި ލާފާނެ ހަމަ ކޮންޓޭނަރތައް އޮން ރޫޓް ވެސް. އޭރުން ވާނެ ގޮތަކީ އެއްވެސް ކަހަލަ މި ޑިސްކްރިޕެންސީއެއް އުޅެންޏާ އަޅުމެންނަށް ފެންނާނެ ކުރީ ބައިގަ. މިސާލަކަށް އެ ސްކޭން އައިސް ހަމަ ވަގުތުން އަޅުމެން ސްކޭން ކޮށްލާއިރަށް އޭރުން އިނގޭނެ މީގެ އެބަ އުޅޭކަން މައްސަލައެއް. މިކަހަލަ ވަރަށް ބައިވަރު ފެއިލް ސޭފްސްތައް ހުންނާނެ އެހެން ލާފަ. އިނގޭތޯ؟ އެހެންވީމަ އަސްލު މި ތަންކޮޅެއް ކޮމްޕްލެކްސް ވާނެ މިކަހަލަ އަދި ޕްރެސް ރިލީސްއެއްގަ އަޅުމެން އެކްސްޕްލެއިން ކޮށްދިނުމަށް ވުރެ. އެހެންވީމަ އަދި ފިއުޗާގަ އަޅުމެން ބާއްވާނެ ވަރަށް އަވަހަށް ހަމަ ތަންކޮޅެއް ޑީޓެއިލް ޕްރެސް ރިލީސްއެއް މި ކަންތަކާ ބެހޭ ގޮތުން. ތެންކް ޔޫ. އަދި މި ޖަވާބުތަކުގަ ސްކޭމް ކޯލް ކުރުމުގެ މައްސަލާގަ އަޅުގަނޑުމެން، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން އަޅުގަނޑުމެން މި ތައްޔާރު ކުރަމުން ގެންދާ 5 އިޔާ ސްޓްރެޓެޖިކް ޕްލޭންގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން ކުރަމުން ގެންދާ މަސައްކަތެއް ޖަލަށް ކޮންޓްރަބޭންޑްސް ވަނުން ހުއްޓުވޭނީ ކިހިނެއްތޯ. ދެން އަޅުގަނޑުމެން އުއްމީދަކީ އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭން ވުޖޫދު ވާއިރުގަ އަޅުގަނޑުމެންނަށް ޖަލަށް ކޮންޓްރަބޭންޑްސް ވަނުން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އައިޑެންޓިފައި ކުރެވި، އެކަމަށް އަޅުގަނޑުމެން ބޭނުންވާ އާލާތް ހޯދޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ މި މަސައްކަތް ބައްޓަންވެގެން ދާނެ ކަމަށް އަޅުގަނޑު މި ގަބޫލުކުރަނީ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް މި އިރާދަކުރެއްވިޔާމު މި އަހަރު ތެރޭގަ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ޖަލުތަކަށް ކޮންޓްރަބޭންޑްސް ވަނުމުގެ މިންވަރު އިރާދަކުރެއްވިޔާމު ހަމަ އަޅުގަނޑުމެންނަށް ބޮޑުތަނުން މަދުވެގެން ދާނެ ގޮތަށް އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބައްޓަން ކުރެވިގެން ދާނެ ކަމަށް. އާދެ، އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، މި ރާއްޖޭގެ މުވާސަލާތީ ހިދުމަތްދޭ ބޮޑު ދެ ކުންފުންޏާ އަޅުގަނޑު އަނެއް ވަކިން ވާހަކަ ދައްކާފަ އިންނާނެ ހަމަ ތި ދެންނެވި ޚާއްޞަ މައްސަލައިގަ. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ އެންމެ ބޮޑަށް މިކަމުގަ އިންވޯލްވާ މި ކަސްޓަމަރުން އަދި މިކަމުގަ ހިމެނޭ މި ވިކްޓިމްސް ބޭނުން ކުރަމުން ގެންދަނީ ބޭންކް އޮފް މޯލްޑިވްސްގެ އެކައުންޓްތައް. އަޅުގަނޑު ވާނެ ބޭންކް އޮފް މޯލްޑިވްސްގެ ވެސް ސީއީއޯއާ ވެސް ބައްދަލުކޮށްފަ. މި ހުރިހާ މުއައްސަސާތަކުން ވެސް އަޅުގަނޑުމެން ލޯ އެންފޯސްމަންޓް އޭޖެންސީތަކަށް ބޭނުންވާ އެހީތެރިކަމާ އެއްބާރުލުން ދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދީފަ މިހާރު ވަނީ. މިކަމަށް ހާއްސަ ކުރެވިގެން އަޅުގަނޑުމެން ވަކި މަސައްކަތްތަކެއް ކުރާނަން. އެހެންނަމަވެސް، އެ އޮޕަރޭޝަނަލް ސެކިއުރިޓީގެ ސަބަބުތަކަށްޓަކާ އެ ސީދާ މިވެނި މިވެނި ފިޔަވަޅެކޭ އަޅުގަނޑުމެން އަޅާނީ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ފާހަގަކުރާކަށް. އެހެންނަމަވެސް، ދަންނަވަން، ތިބޭފުޅުންނަށް އަރުވާލަން ބޭނުންވާ ޔަގީންކަމަކީ، ޖަލުތަކުގެ ތެރެއިން ސްކޭމް ކޯލް ކުރުމާ، ކުށްތަކުގަ ބައިވެރިވުން އިރާދަކުރެއްވިޔާ ސިގްނިފިކެންޓްލީ އަޅުގަނޑުމެން މަދުކޮށްލާނަމޭ. އަޅުގަނޑު ނާޒިމް މިހާރު ނޫން. މި އަޅުގަނޑު ފުރަތަމަ ސުވާލު ކޮށްލަން ބޭނުންވާ މިނިސްޓަރަށް މި ބިދޭސީން އަދަދުގެ މައްސަލާގަ މި ބަންގްލަދޭޝް ބިދޭސީން ރާއްޖޭގަ މި ތިބީ 90,000 ކަމަށް މިނިސްޓަރ ވިދާޅުވެފަ މިވަނީ މި ކުރިން ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ. ދެން ހަމަ އެރޭ މި އަޅުގަނޑު ފާހަގަކޮށްލަން މި ކުރީ ސަރުކާރުން އެހެން އަދަދެއް މި ބުނެފަ މި ވަނީ. ދެން އެދުވަހު މިނިސްޓަރ ވިދާޅުވި މި އެ އަދަދު ކުރީ ސަރުކާރުން ގެނެސްފަ ވަނީ ކިހިނެއްތޯ އެކަން ސާފުކުރާނެ، އެކަން މިހާރު ސާފުކުރެވިފަ ވޭތޯ. ދެން އޭގެ އިތުރަށް މި މިނިސްޓަރ މި ވިދާޅުވަނީ މި 90,000 މި އެއީ މިވަގުތު ރާއްޖޭގަ ތިބި އަދަދު ކަމަށް. އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވޭ މި އެކްޓިވް ވިސާގަ އަދި ރާއްޖޭގަ ނެތްކަމުގަ ވިޔަސް މިވަގުތު އެކްޓިވް ވިސާ ބަންގްލަދޭޝްގެ ކިހާ މީހުންނަށް ދޫކޮށްފަ ވޭތޯ. ދެން ދެވަނަ ސުވާލަކަށް މި ޑްރަގްގެ މި ބޮޑެތި އޮޕަރޭޝަންތަކެއް ކުރިއަށް ގެންދާ ވާހަކަ ވިދާޅުވެއްޖެ. މި އޭގެ ތެރޭގަ މި ޑްރަގް ޓްރެފިކިން މައްސަލަތައް އަޅުގަނޑުމެން ފާހަގަކުރެވޭ މި ކޯޓްތަކުން ސާބިތު ނުވެ މި ތުހުމަތު ކުރެވޭ މީހުންގެ މައްޗަށް ހެކި ހުންނައިރުވެސް އެމީހުން މިނިވަންވުމާ ބަންދުން ދޫވުމުގެ މައްސަލަތައް އެބަ ފާހަގަކުރެވޭ. ހާއްސަކޮށް މިއަދުވެސް އެބަވޭ އެ ފަދަ މީހަކަށް ދޫކޮށްލުމަށް ހައިކޯޓުން ތާއީދުކޮށްފަ. އެހެން މިކަމުގަ މި ޝައްކު އުފެދޭ ކަންކަމެއް ހިނގާ ކަމަށް ފާހަގަކުރެވޭތޯ އެފަދަ ދިރާސާއެއް ތިބޭފުޅުން ކުރައްވަންތޯ؟ ފުރަތަމަ ސުވާލު، ބިދޭސީންގެ އަދަދާ ގުޅޭ ގޮތުން. އަޅުގަނޑު ކުރީ ރޭގަވެސް ފާހަގަކުރެއްވިން ހާއްސަކޮށް ބަނގްލަދޭޝްގެ މިވަގުތު ރާއްޖޭގަ ތިބި 90,624 މީހުން ކަމަށް. އެ އަދަދު ކުރީ ސަރުކާރުން ތަފާތު ގޮތަކަށް ފާޅުކުރައްވާފައި އިން ކަމަށް މި އެ ވިދާޅުވި ވިދާޅުވުމަށް ބަލާފަ އަޅުގަނޑުމެން ބަލައިފިން. އެކަމަކު އޮން ރެކޯޑުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަނީ ވަރކް ޕާމިޓްސް، އެކްޓިވް ވަރކް ޕާމިޓްސްގެ އަދަދު ކުރީ ސަރުކާރުގަ ޕަބްލިޝްކޮށްފަ ހުރި ރިޕޯޓްތަކުގަ އަދި މި ފެންނަނީ. ސީދާ މީހުން ތިބި މި އަދަދެއް ގޮތުގަ ކޮންޓްރަޑިކްޓްވާ އަދަދެއް ބުނެފަ އޮތްތަން އަދި އަޅުގަނޑުމެންނަށް މި އުޅެނީ އެ ރެކޯޑްސްތަކާ ހިސާބަށް ނުދެވިގެން. އެކަމަށް އެބަ ބަލަމުން ގެންދަން. އެއަށް ތަފާތުވާ އެއްޗެއް އޮވެއްޖެއްޔާ އެ ބަލާފަ އޭގެ ރެކޯޑްސްތަކުން ކިހިނެއްތޯ ވަނީ އަޅުގަނޑުމެން ސާފުކޮށްލަދޭނަން. 139,000 އެކްޓިވް ވަރކް ޕާމިޓްސް މިވަގުތުވެސް އެބައިން ބަނގްލަދޭޝްގެ މީހުންނަށް ނިސްބަތްވާ. މި ދެންނެވި 139,000ގެ ތެރޭގަ އަޅުގަނޑު މި ފާހަގަކުރީ ދެންމެ އެއް ކުންފުންޏެއް، އެ ކުންފުނި މިހާރު އެއްވެސް ވަރަކަށް ހިނގަމުންދާ ކުންފުންޏެއް ނޫން. އެ ކުންފުނި ނަންމަތީގަ އެބައިން 1000 އޭގެ ތެރެއިން. މިގޮތަށް އަޅުގަނޑުމެން މިހާރު މިދަނީ އޮޑިޓެއް ކުރަމުން އެ ކުންފުނިތަކާ ވެސް ގުޅިގެން އަޅަންޖެހޭ ފިޔަވަޅު އަޅާނަން އަޅުގަނޑުމެން. ހަމަ އެއާއެކުގަ އޭގެ ތެރެއިން ބޯޑަ ކޮންޓްރޯލް ސިސްޓަމުން ފުރާފަ ތިބި މީހުން އައިޑެންޓިފައި ކޮށްފަ އެ ނަންބަރު ވެސް ތިރިކޮށް އެ އެކްޓިވް ވާކް ޕާމިޓްސްތައް ކެންސަލް ކުރުމުގެ މަސައްކަތް ވެސް އެބަދޭ ކުރިއަށް. މީ މުޅި ޕްރޮސެސްއަށް އަދި މި ޕްރޮސެސް ނިމޭއިރުގަ ބަޔޯމެޓްރިކް ލެވެލްގަ މީހުން އައިޑީ ކުރެވި އެކައުންޓް ކުރެވޭނެ ކަމަށް އަޅުގަނޑުމެން ބަލަނީ ކުރިއަށް އޮތް އަހަރު ތެރޭގަ. ފަހުން ދެވަނަ ކުރެއްވި ސުވާލުގަ މަސްތުވާތަކެތީގެ މައްސަލައާ ގުޅިގެން ދެން އެ ވިދާޅުވި ގޮތަށް މިއަދު އަޅުގަނޑުމެން ޕްރެސްއަށް އައުމުގެ ކުރީގަ ހައިކޯޓުގެ ނިންމުމެއް އައިސް އެބައިން މި އިރުފާން ތަގިއްޔުގެ ކޭސްގަ. ދެން އެ މިނިސްޓަރ އަޅުގަނޑުމެން މި ހާއްސަ ގޮތެއްގަ މި ކޭސްއާ ގުޅިގެން ކްރިމިނަލް ކޯޓުން ބަންދުން ދޫކޮށްލެވުނީމަ ޕީޖީން ހައިކޯޓުގެ އެޕީލް ކުރެއްވި. ހައިކޯޓުގެ އޭރުގެ ރޫލިންއަކީ، ނިމުމަކީ ހަމަ މި އަލުން ކްރިމިނަލް ކޯޓަށް ގޮއްސަ ބަންދު ކުރުމަށް އެދުން 7 ދުވަހުގެ ތެރޭގަ. ދެން ޕީޖީން ހަމަ ކްރިމިނަލް ކޯޓަށް ވަޑައިގެން އެ މަސައްކަތް ކުރެއްވީމަ އަނެއްކާވެސް ކްރިމިނަލް ކޯޓުން ނިމި ހާލަތު ބަދަލުވެފަ ވާތީވެ ބަންދުގަ ނުބަހައްޓަން. އެއާ ގުޅިގެން އަނެއްކާވެސް ހައިކޯޓަށް މި ޕީޖީން ވަޑައިގެންނެވި، ވަޑައިގެންނެވީމަ ހައިކޯޓުގެ ދެން އަޅުގަނޑަކަށް ތަފްސީލަކަށް އެއަކުން ނުއެއް ދެވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހުކުމް ބަލާލި. އޭގަ މި ހާލަތު ބަދަލުވެފައި ކްރިމިނަލް ކޯޓުގެ ނިމުމަށް ތާއީދު ކުރައްވާފަ އޮތީ. އެހެންވީމަ ތަފްސީލް އަޅުގަނޑަށް ނޭނގޭތީ މިވަގުތަށް އެއްޗެއް ދަންނަވަން ދަތި. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު މި ކުރަނީ ހަމަ ޕީޖީން ހައިކޯޓަށް ވަޑައިގެންނެވި ފަދައިން ހަމަ މި މައްސަލާގަ ބަންދުގަ ހާއްސަކޮށް ތުހުމަތު ކުރެވޭ އެ މައްސަލާގެ އެންމެ އިސް ފަރާތް ކަމަށް ވާތީވެ މި އެޕީލް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަވާނެ ކަމުގަ. ދެން މި މައްސަލަޔަކީ ހާއްސަ ގޮތެއްގަ މިއަދު މިދިޔަ މައްސަލަޔަކީ އެ މައްސަލާގަ ވަކިން ހަމަ ބްރީފިންއެއް އަޅުމެން މިނިސްޓަރ ވެސް އަރުވާފަވާ ކޭސެއް. މިނިސްޓަރ އިޒްނަ ދެއްވައިފިއްޔާ އަޅުމެން އެއާ ގުޅިގެން އެ ކޭސްއާ ގުޅިގެން ތައްޔާރުކޮށްފައި ވީޑިއޯ ޕްރެޒެންޓޭޝަންގެ ތަހުގީގަށް ކުރެވިފައި ހުރި މަސައްކަތް މީޑިއާތަކާ ހިއްސާ ކުރުމުން އަޅުމެންގެ އެއްވެސް އިއުތިރާޒެއް ނެތް ވާ ކަމަށް ދަންނަވަން. މި ދެންމެ ތި ފާހަގަކުރެއްވި ހާއްސަ މައްސަލައިގަ އަޅުގަނޑު ވާނެ މިހާރު އޮޑިޓް ކުރުމަށްޓަކާ ކޮމިޓީއެއް އެކުލަވާލާފަ، ޕީޖީ އޮފީސާ، ޕޮލިސާ، ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓްރީއާ އެއްކޮށް، މީގެ ބޮޑެތި މައްސަލަތަކުގެ ތެރޭގަ މީހުން ދޫވެގެން ގޮއްސަ ހުރި ސަބަބު ދެނެގެންފަ، ކަމާ ގުޅޭ އިދާރާތަކާއެކު މަސައްކަތް ކޮށްގެން މި ކުރިއަށް އޮތްތާ އަޅުގަނޑުމެން ކުރާ ތަހުގީގުގަ ވެސް އަދި އަޅުގަނޑުމެން ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހާއެކު ކުރާ މަސައްކަތުގަ ވެސް އަދި ތަހުގީގުގެ އެކި އެކި މަރުހަލާގަ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތް އިތުރަށް ފުރިހަމަކޮށް، މިގޮތަށް އިދާރީ ކަންތައްތަކުގަ އަދި އެހެނިހެން ސަބަބުތަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ އަތްދަށުން ދޫވެގެންދާ މި ބޮޑެތި ކުށްތައް ކުރާ މީހުން ދޫވެގެން ނުދާ ގޮތަކަށް ކަންތައް ކުރުމަށް އަޅުގަނޑުމެން މި މަސައްކަތް އެބަ ކުރަން މިހާރު. އިރާދަކުރެއްވިޔާ އޭގެ ފައިންޑިންގްސްގެ އަލީގަ އަޅުގަނޑުމެންގެ ފިޔަވަޅުތައް އަޅާފަ އަޅުގަނޑުމެންގެ މަސައްކަތް ހަރުދަނާ ކުރާނަން މިހާރަށްވުރެ. އަޅުން ފާތިމަތު މަދަދާ ސަންގު ޓީވީން. އަޅުން ސުވާލަކީ، ޕާސްޕޯޓް އަދި އައިޑީ ކާޑް ހެދުމަށް ގެނައި ފަސޭހަތަކުގެ ތެރޭގަ ހުރިހާ ކަމެއް އޮންނަނީ ޑިޖިޓަލް ކޮށްފަ، އެ ވުޒާރާއަކަށް އެ މިނިސްޓްރީއަކަށް ގޮސްގެން އެކަމެއް ނުކުރެވޭ. މި ގެނައި ބަދަލުތަކަކީ ފަސޭހަ ބަދަލުތަކެއްގެ ގޮތުގަ ފާހަގަކުރެވުނަސް އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިލާ މީހުން އެބަ ތިބި. އުމުރުން ދުވަސްވީ މީހުން އެބަ ތިބި އެ ކަން ކުރަން ނުދަންނަ މީހުން. ދެން ދާން މި ޖެހެނީ ކޮންމެސް އެ ހިދުމަތް ދޭ އެއްތަނަކަށް. އެއީ ހަގީގަތުގަ އެބަ ވޭ ވަރަށް ބޮޑު އުނދަގުލަކަށް. ކީއްވެގެންތޯ މަޖުބޫރު ކުރަނީ އެ ކަން އޮންލައިންކޮށް ކުރަން؟ ކީއްވެގެންތޯ އެ ފުރުސަތު ނެތީ އޮންލައިން ނޫންކޮށް ކުރިއަށް ގެންދަން؟ ދެން އޭގެ އިތުރަށް އާއްމުކޮށް ޗުއްޓީތަކާ ދިމާކޮށް އަޅުމެންނަށް ފާހަގަވޭ މި ޕާސްޕޯޓް ހެއްދުމުގަ ވަރަށް ބޮޑެތި ޑިލޭތައް އަންނަކަން، މި ޕާސްޕޯޓް ލިބުމުގަ ދަތިތަކާ ކުރިމަތިވާކަން. އެހެންކަމުން ކުރިއަށް އޮތީ ބަންދު ދުވަސްތައް، ކޮބައިތޯ މިކަމަށް ވަމުންދާ ތައްޔާރީތަކަކީ؟ ޝުކުރިއްޔާ. ސްޕެސިފިކްކޮށް އައިޑީ ކާޑުގެ ކަންތަކުގަ އަޅުގަނޑު ދަންނަވާލާނަން، ވަރަށް ރަނގަޅު ހަމަ ނުކުތާއެއް އެ ފާހަގަކުރެއްވި. އަޅުގަނޑުމެން ގިނަ ރައްޔިތުންތަކަކަށް ފަސޭހަތަކެއް ހޯދަދޭން ވެގެން އޮންލައިންކޮށް މި އެޕްލައި ކުރެވޭ ގޮތަށް ހެދީމަ، ބައެއް އޮންލައިން ސަރވިސްތައް ބޭނުން ނުކުރައްވާ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ދަތިތަކެއް އެބަ ދިމާވޭ. އެމަ އެ މިހާރު އަޅުގަނޑު ވާނެ ހަމަ މިދިޔަ ހަފްތާގަ މި މައްސަލަ ސްޕެސިފިކަލީ ދިރާސާ ކުރަން އަޅުގަނޑުމެންނަށް ހޯދޭނެ ހައްލުތައް ދެނެގަންނަން މަސައްކަތް ކުރަން ފަށާފަ. އޭގެ ތެރެއިން އެއްކަމަކަށް އަޅުގަނޑަށް ވެސް ފާހަގަކުރެވިފައި އިން ކަމަކީ މިހާތަނަށް ބެލި ބެލުމުން މި ފައިސާ ދެއްކުމަށްޓަކާ ޕޯޓަލް މެދުވެރިކޮށް ފައިސާ ދައްކަން ޖެހޭކަން. ކުރީގަ ކޭޝްކޮށް ފައިސާ ދެއްކޭ، މިހާރު މި ޖެހެނީ ޕޯޓަލް މެދުވެރިކޮށް ފައިސާ ދައްކަން. އެހެން ދައްކަން ޖެހޭ އިރުގަ ބައެއް ފަހަރަށް ހަމަ ބައެއް ބޭފުޅުންނަށް އެ ދަތިތައް އެބަ ދިމާވޭ. ބައެއް ބޭފުޅުންގެ ކާޑު ނެތުމާ، ކާޑުން އެ ޕޯޓަލް މެދުވެރިކޮށް އެ ހިދުމަތް ދޭން ނޫނީ އެ ހިދުމަތް ލިބިގަންނަން އުނދަގޫވުމާ މިކަހަލަ ކަންކަން ފާހަގަކުރެވިފަ ހުރި. އެމަ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ބައެއް ފިޔަވަޅުތައް އަޅާނަން. އޭގެ ތެރޭގަ އަޅުގަނޑު ކޮންސިޑާ ކުރަމުން އަންނަ ކަމެއް މެނުއަލް އެޕްލިކޭޝަންއަކީ، އައިޑީ ކާޑު ކަންތައް ޚާއްޞަކޮށް. ވިދާޅުވި އަނެއް މެނުއަލްކޮށް ޕާސްޕޯޓް ހިދުމަތް ހުށައެޅޭނެ ގޮތެއް މިވަގުތު ނެތް ވާހަކަ. ތީ އަނެއް ކޮންސިޑަރ ކުރަން ރަނގަޅު ވާހަކަ. އަޅުމެން އަސްލު އޮންލައިންކޮށް އޭރު ކުރަމުން މި ގެންދިޔަ ގިނަ އަދަދެއްގެ ކޮންމެ ތަނެއްގަ ހުރެފަވެސް އެޕްލައި ކުރެވޭނެ ކަހަލަ މި ފުރުސަތުތަކެއް ގިނަ މީހުންނަށް ހުޅުވާލުމުގެ ބޭނުމުގަ. ބަޓް ތި ވިދާޅުވި އުމުރުން ދުވަސްވީ ބައެއް ބޭފުޅުން އޮންލައިން ޕޯޓަލްތަކަށް އެހާ ފަރިތަ ނޫން ބޭފުޅުންނަށް މެނުއަލްކޮށް ހުށައެޅޭނެ، it can be considered އިނގޭތޯ. ދެން އޮންލައިންކޮށް ޕޭމަންޓް މި ކަންތައްތައް ވެސް އަސްލު އެންމެ ބޮޑަށް މި ބަދަލުވެގެން ދިޔައީ ކޮވިޑްގެ ތެރޭގަ. ކޭޝް ބޭނުން ނުކުރާ ހުރިހާ ޕްލެޓްފޯމެއް ބަދަލުވެގެން މި ދިޔައީ އޮންލައިންކޮށް. އެހެންމަ އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި އޮންލައިންކޮށް ޕޭމަންޓް މެތަޑް މި ބަދަލުވެގެން މި އުޅޭ ސަބަބަކީ. ބަޓް ތި މަދަދާ ދެއްތޯ؟ ވިދާޅުވިހެން އަނެއް މެނުއަލްކޮށް we can consider އިނގޭތޯ. ހަމަ we will consider. ދެން ދެވަނަ ކަމަކީ ލަސްވެގެން ދާ ކަންތައް ދެއްތޯ؟ މިހާރު އަޅުމެން ދެ ޝިފްޓަކަށް މަސައްކަތް ކުރަމުން މި ދަނީ ހިދުމަތް ލަސްވިޔަ ނުދިނުމަށް. ދެން މޯނިން ހަމަ 8ން ފެށިގެން 7 ޖަހަންދެކަށް މިހާރު ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ދެވޭނެ. ދެން އަސްލު މި ވާގޮތަކީ އަޅުމެންނަށް 24 ގަޑިއިރު ޕާސްޕޯޓް ހުށައެޅޭނެ ކޮންމެ ފަރާތަކަށް ވެސް. އެ ފުރުސަތު އެބަ ހުޅުވިފަ. އެހެންމަ މިއަދު ލާ ޕާސްޕޯޓްތައް ހެނދުނު އެކްޓިވް ވެގެން އަޅުމެން ފޯމްތަކާ އެއްޗެހި ޕްރޮސެސްކޮށް ވެރިފައިކޮށް، ދެން ވަރަށް ބައިވަރު ކަންކަން ބަލަމުން ގެންދަން. ޕާސްޕޯޓަކީ ވަރަށް ބައިވަރު ސެކިއުރިޓީ ކަންތައްތަކެއް ބަލަން ޖެހޭ ޑޮކިއުމަންޓަކަށް ވާތީވެ. އެހެންވީމަ، މިހާރު ވެސް ދެ ޝިފްޓަކަށް މަސައްކަތް ކުރަމުން ދަނީ. ވިދާޅުވިހެން މި ހާއްސަ ސީޒަން ތެރެ މި އަންނަނީ. މި ދުވަސްކޮޅާ ދިމާކޮށް އަޅުމެން އިތުރަށް އަޅުގަނޑުމެންގެ އޮފިސަރުން އެލޮކޭޓުކޮށް، އަދި މީގެ އިތުރުން ފޯމްތައް ވެރިފައި ކުރަން ވެސް އައްޑޫގަ ތިބި އަޅުގަނޑުމެންގެ ބައެއް އޮފިސަރުން އޮންލައިން ޕޯޓަލް މެދުވެރިކޮށް އެބޭފުޅުން ވެސް ހަމަ މަސައްކަތުގެ އިތުރުން ޕާސްޕޯޓްގެ ފޯމްތައް ވެރިފައިކޮށް، އެ މަސައްކަތަށް އަވަސް އަދި ލުއި ގޮތެއް ފޯރުކޮށްދެވޭތޯ އެ އިންތިޒާމު މިހާރު އަސްލު ހަމަޖެހިފަ މިއޮތީ އެތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ގިނަވެގެން އިނގޭތޯ، މީ ދެން އަޅުގަނޑު ބޭނުންވާ ގޮތެއް ނޫން. ގިނަވެގެން ދެ ދުވަސް ތެރޭގަ ޕާސްޕޯޓް ނޯމަލް ޕްރޮސީޖަރގެ ތެރެއިން ލިބެން ޖެހޭނެ. އެއީ މިސާލަކަށް މިއަދު ލާފި، މިއަދުގެ އޮފީސް ނޫން ގަޑިއެއްގަ ލާފި ޕާސްޕޯޓެއްގެ އެޕްލިކޭޝަން ޕްރޮސެސް ވާން ޖެހޭނެ އަނެއް ދުވަހު. އެހެންވީމަ، let's ސޭ 24 އަވަރސް. އެގޮތަށް އަޅުމެން ފޯކަސް މިހިރީ އެގޮތަށް އެ ހިދުމަތް ދެވޭނެ އިންތިޒާމް ރައްޔިތުން. ޝުކުރިއްޔާ. އަޅުގަނޑު މިނިވަން ނޫހުން ޝަހުޒާ. ދެން މިހާރު މި ދެކެވެނީ ކުށްވެރިންނަށް ހުރި އަނެއް ކަންތައްތަކުގެ ވާހަކަ. އެކަމް މިނިސްޓްރީގެ މެންޑޭޓްގަ އެބަ ހިމެނޭ ކުށުގެ ވެއްޓަށް ހުށަހެޅިދާނެ ޒުވާނުންނާ ކުޑަކުދިން އެކަމުން ސަލާމަތްކުރުމަށް އަދި ޤާނޫނާ އެއްގޮތަށް އަމަލު ކުރުމަށް ކަންތައްތަކެއް ކުރަން. ދެން އެގޮތުން އަނެއް މިނިސްޓްރީން ކުރައްވަނީ ކޮން ކަމެއްތޯ ރާވާފަ ހުރީ؟ ކުށުގެ ވެއްޓަށް ހުށަހެޅިދާނެ ފުރުސަތު އޮތް ކަމަށް އޭގަ އޮންނާތީ އެ ފުރުސަތު އޮންނަ ކުދިން އައިޑެންޓިފައި ކުރައްވަނީ ކިހިނެއްތޯ؟ އެ ކުށުގެ ވެއްޓަށް ހުށަހެޅޭ ކުދިންނެއް ނޫން މީގަ މި އިންނަނީ. ދެން އެގޮތަށް އައިޑެންޓިފައި ކުރައްވަނީ ކިހިނެއްތޯ؟ އަދި އެކަމަށް ކުރައްވަނީ ކޮން ކަންތައްތަކެއްތޯ؟ އެ ފުރަތަމަ ސުވާލަކީ. ދެން ދެވަނަ ސުވާލަކީ، މިހާރު މިވަނީ ބަރަހަނާ މަންޒަރުތައް ހިމެނޭ ވެބްސައިޓްތައް ބްލޮކް ކުރެވިފަ. އެހެންނަމަވެސް ވަރަށް ފުޅާކޮށް އަނެއް ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްތަކުގަ ވެސް އެބަ ކުރޭ އެކަހަލަ މަންޒަރުތައް ބޭނުންކޮށްގެން ކުރާ ވިޔަފާރިތައް ދިވެހިންގެ މެދުގަ ވެސް، ދިވެހިން ބޭނުންކޮށްގެން ވެސް އަދި ރާއްޖޭގަ އުޅޭ ބިދޭސީންގެ ފަރާތުން ވެސް. ދެން މިކަން ހުއްޓުވުމަށް އެއްވެސް ގާނޫނީ ހުރަހެއް އޮތީތޯ ނޫނީ މިކަން ހުއްޓުވަން އެއްވެސް މަސައްކަތެއް ކުރައްވަންތޯ، ކިހިނެއްތޯ ހުއްޓުވާނީ؟ ޝުކުރިއްޔާ. ކްރައިމް ޕްރިވެންޝަން ޕަރސްޕެކްޓިވުން ހާއްސަކޮށް ކުޑަކުދިން ކުށުގެ މާހައުލަށް ކުށުގެ ވެއްޓަށް ހުށަހެޅިގެންދާ ހުށަހެޅުން ހުއްޓުވުމަށް އަދި ދުރުކުރުމަށް ކޮން ކަމެއްތޯ އަޅުމެން ކުރަނީ؟ މި ވަގުތުވެސް އަޅުމެންގެ މި އެއް ޑިޕާޓްމަންޓް މިކަމަށް ހާއްސަ ކުރެވިފައިވާ، ޖުވެނައިލް ޖަސްޓިސްއަށް ހާއްސަ ކުރެވިފައިވާ ޑިޕާޓްމަންޓް މިނިސްޓްރީގަ ހިނގަމުން ދާނެ. އެ ޑިޕާޓްމަންޓުގެ ބެލުމުގެ ދަށުން ލޯންގް ޓާމްކޮށް، ރެސިޑެންޝަލްކޮށް ކުދިންނަށް ފަރުވާ ނުވަތަ ސޭފްޓީއާ އެކުގަ ކުދިން ރިހެބިލިޓޭޓް ކުރެވޭނެ މެކޭނިޒަމްއެއް ތަނެއް ހެދުމަށް ގާނޫނުން އެބައިން މޭންޑޭޓް ކޮށްފަ މި މިނިސްޓްރީގެ މައްޗަށް. އަޅުގަނޑުމެން މިވަގުތު ގެންގުޅޭ ޚިޔާލަކީ މިކަމަށް ވަކިން ފެސިލިޓީއެއް، ވަކި ރަށެއްގެ ގޮތުގަ ފެސިލިޓީއެއް ޑިޒައިންކޮށް، އެތަނަކީ ތައުލީމާ، ތަރުބިޔަތާ، އަދި އެ ކުދިންނަށް ބޭނުންވާ ސައިކޯ ސޯޝަލް އިންޓަވެންޝަން ގެންދެވޭ ގޮތަށް، އަދި އާއިލާތަކަށްވެސް ރީއިންޓެގްރޭޓް ކުރެވޭނެ މޮޑެލްއަކުން މި ޕްރޮގްރާމް ޑިޒައިންކޮށް ކުރިއަށް ގެންދިއުން. އަޅުގަނޑުމެން މިވަގުތު މިދަނީ ކަމާބެހޭ އިދާރާތަކާ އެކުގަ މި މަޝްވަރާތައްކޮށް، މި ޕްރޮގްރާމް ޑިޒައިން ކުރުމުގެ މަސައްކަތް ކުރަމުން. ﷲ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް އަހަރެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން އެ ޕްރޮގްރާމް ލޯންޗް ކުރާނަން. އޭގެ އިތުރުން ދާލަތޮޅު ކުޑަހުވަދޫގަ ހެދިފަ ހުންނާނެ މި ރެސިޑެންޝަލް ޓްރީޓްމަންޓް، ރެސިޑެންޝަލް ފެސިލިޓީއެއް މިވަގުތުވެސް ކުޑަކުދިން ކުށުގެ ވެށިން ނަގާ އެ ކުދިންނަށް ދޭންޖެހޭ ރިހެބިލިޓޭޝަން ދީ އަދި ސޮސައިޓީ ތެރޭ ރީއިންޓެގްރޭޓް ކުރެވޭނެ މެކޭނިޒަމަކަށްޓަކާ. އެތަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ކުރިއަށް އޮތް މަސްދުވަސް ތެރޭ ކުޑަހުވަދޫ ކައުންސިލާ މަޝްވަރާ ކޮށްގެން ހުޅުވޭނެ އިންތިޒާމެއް ކުރެވޭތޯ ބަލަމުން މި ދަނީ. އެކަން އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، މިވަގުތު މާހައުލުގަ ތިބި ތި ދެންނެވި ފަދަ ކުދިން އަޅުގަނޑުމެން އެ ކުށުގެ ވެށިން ނަގާ، އެ ކުދިންނަށް ބޭނުންވާ އިންޓަވެންޝަން ޕްރޮގްރާމްސްތައް ހިންގަން ފަށާނަން. އަޅުގަނޑުމެން ވަރަށް އިސްކަން ދޭނެ ކަމެއް މުޅި ރާއްޖެ ލެވެލްގަ ކްރައިމް ޕްރިވެންޝަންއަކީ. ހާއްސަކޮށް ކުޑަކުދިންނަށް މި ގެންދެވޭ ކްރައިމް ޕްރިވެންޝަން. މީގެ ތަފްސީލްތައް އަދި އަޅުގަނޑުމެން އެއްކޮށް ފައިނަލް ވެގެން އަންނައިރުގަ ހުރިހާ ތަފްސީލެއް ތިބޭފުޅުންނަށް ވަކިން މި ނޫސް ކޮންފަރެންސެއްގަ ހިއްސާ ކޮށްލާނަން. ތިބޭފުޅުން އެޑްރެސް ކޮށްލަން ބޭނުން. އަދި އެ ބަރަހަނާ ކަންތައް ބެލުމަށް ގާނޫނީ ހުރަހެއް އިންތޯ؟ އަޅުގަނޑުމެންނަށް ދެވަނައަށް މި ކުރެއްވި ސުވާލުގަ މި އަޅުގަނޑުމެން މިވަގުތު ޓެކްނޮލޮޖީ މިނިސްޓްރީ ސައިޑުން އެއަށް ކުރެވޭނެ އިންޓަވެންޝަންތައް ހޯދަމުން މިދަނީ. ހަމަ އެއާއެކުގަ މި ސީދާ މި މައްސަލާގެ އިޚްތިޞާޞް ހިމެނޭ ވުޒާރާއަށް އަޅުގަނޑަށް ހީވަނީ އެ ސުވާލަށް ސީދާ ޖަވާބު ދެއްވަން އެނގޭނީ. އެހެންނަމަވެސް ލޯ އެންފޯސްމަންޓް ސައިޑުން ރެސްޓްރިކްޝަންސްތަކާ އަދި ތަހުގީގަށް ކުރެވޭނެ ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ދަން ބަލަމުން މިހާރު މި އެޅުނު ފިޔަވަޅުތަކާ ގުޅިގެން. އިނގޭތޯ؟ އަޅުގަނޑު ފަޒްދޫން ދިވެހި ޗެނަލްއުން. އަޅުގަނޑު ހަމަ ދެ ސުވާލެއް އެބައިން. ފުރަތަމަ ސުވާލެއްގަ މި ހަމަ މިނިސްޓަރ ފާހަގަކުރައްވައިފި މި ތިން ޓާސްކް ފޯސްއެއް ތިނެއް ނުވަތަ ހަތަރެއް އެކުލަވާލާފައި ވާހަކަ. ދެން އެކުގަ މަސައްކަތް ކުރުމަށް އެންމެ މުހިއްމު އިސްކަމެއް ދެއްވަނީ. ދެން ވަރަށް އުފާވެރި ހަބަރެއް. ދެން ސުވާލަކީ، ޓާސްކް ފޯސްތައް މަދުވެގެންތޯއޭ ފާއިތުވެދިޔަ ތަނުގަ މި މައްސަލަތައް ހައްލު ނުހޯދި މިވަނީ؟ އަޅުމެން ތެރޭގަ މާރާމާރީ ހިނގާފަ އެބަވޭ، ނޫސްވެރިން ގެއްލިފަ އެބަވޭ، އެތައް ބަޔަކު މި ވަގަށް ނަގާ ގެއްލުވާލާ ނޫނީވެއްޖާ މަރުތަކަށްފަހު މަރެއް މި ފެނިގެން މި ދަނީ. ހަމަ މިކަންތައްތައް ހުއްޓުވުމަށް އިނގޭތޯ ނެޝަނަލް ލެވެލްގަ ކުރެވިދާ މަސައްކަތްތަކީ ކޮބާތޯ؟ މި ޓާސްކް ފޯސްތައް އެކުލަވާލުމަށް ފަހު ދެން މީގެ ނަތީޖާ ނަގަން ފެންނަން ވެސް ދުވަސްކޮޅެއް ނަގާނެ. މިވަގުތު އެންމެ އިސްކަމެއް ދެއްވައިގެން ކުރައްވަނީ ކިހިނެއްތޯ ޕްރަޔޮރިޓައިޒް ކޮށްލައްވާނީ ޑްރަގް އެންފޯސްމަންޓް މިހަމަ އެއްވަރުގެ ކަންތައްތައް މަސްތުވާތަކެތީގެ މައްސަލަ. މަސްތުވާތަކެއްޗާ ގުޅިގެން މާރާމާރީ ވެސް ހުށަހެޅެނީ. މާރާމާރީ ހުށަހެޅުމަށް ފަހު ދެން ކުށްތަކަށް މި އަރައިގަންނަނީ. އެހެންކަމަށް ވާނަމަ މިކަންތައްތައް ހުއްޓުވުމަށްޓަކާ ކުރެވޭނެ މަސައްކަތެއް ކޮބާތޯއޭ؟ ދެން ދެވަނަ ސުވާލަކީ އެންޑީއޭ އިނގޭތޯ. އެންޑީއޭ ޑްރަގް، އަޅުގަނޑުމެންނަށް އެންޑީއޭގެ އަޑު އެހާ ބޮޑަށް ނީވި ގޮސްފަ މިވަނީ. ޑިޓޮކްސިފިކޭޝަން ސެންޓަރުތައް ހުޅުވުމަށް މަސައްކަތްތައް ކުރަމުން ދާ ކަމެއް ފާހަގަކުރައްވައިފި. އުފާވެރި ހަބަރެއް އެވެސް. ދެން ހަމަ މި އަނބުރާ މުޖުތަމަޢަށް އައުމުގަ މި ދިމާވާ ޗެލެންޖެސް އެހެންނޫންތޯ؟ ޕްރޮގްރާމްތައް މަދީތޯއޭ ނޫނީވެއްޖާ ހޭލުންތެރިކަން ސޯޝަލް އެވެއާނެސްއަށް ހުޅުވާލުމުގަ މި 1 ޓު 10 ސްކޭލްއަކުން ބަލާކަމުގަ ވަނީ ނަމަ، ކޮބާތޯއޭ މި މުޖުތަމަޢުއަށް އަނބުރާ އައުމަށް މަސްތުވާތަކެތި އެމީހާ ސަލާމަތްވުމަށް ފަހު މުޖުތަމަޢު ބަލައިގަތުމަށް މިހުރި ހުރަސްތައް ނައްތާލުމަށްޓަކާ ކުރެވިދާނެ މަސައްކަތްތަކީ ނެޝަނަލް ލެވެލްގަ. ތެންކް ޔޫ. ފުރަތަމަ ކުރެއްވި ސުވާލަށް ޖަވާބެއް އެރުވޭތޯ މަސައްކަތް ކުރާނަން. މި މައިގަނޑު ގޮތެއްގަ ޓާސްކް ފޯސްތައް ނެތިގެންތޯ ނޫނީ ޓާސްކް ފޯސްތަކާ ގުޅިގެން މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅިގެން ތި ކުރެވުނު ސުވާލުގަ ހާއްސަ ގޮތެއްގަ އަޅުމެން ފާހަގަކޮށްލަން މި ހޯލް ގަވަރންމަންޓް އެޕްރޯޗެއްގަ އަޅުމެން މި މަސައްކަތް މި ކުރެވިގެން ދާ އިރުގަ މި ކޮންމެ މަސައްކަތަކީ ވެސް ވަރަށް ގިނަ ފަރާތްތަކަކާ ގުޅިގެން ދާ މަސައްކަތެއް. މިސާލަކަށް ފުލުހުން މި އިންޓެލިޖެންސް މައުލޫމާތަށް ބަލާ އޮޕަރޭޝަނެއް ހިންގުމަށް ފަހުގަ ތަހުގީގު ކުރާއިރުގަ އެއާ ގުޅިގެން ޕީޖީއާ، ކޯޓުތަކާ އަދި ކަރެކްޝަންއާ، އެންޑީއޭއާ މި ހުރިހާ ފަރާތްތައް ވެސް ޝާމިލްވާ ގޮތަށް މިކަންކަން ކުރިއަށް މިދަނީ. ދެން މިނިސްޓަރ ވިދާޅުވެއްޖެ އަޅުމެން ދަންނަވާލަން ވެސް ބޭނުންވޭ، މިސާލަކަށް 432 މީހުން ރިލީޒް ވެގެން ދާއިރުގަ އެއީ ހަމަ މި ވޭތުވެދިޔަ ތަނުގަ ކުރެވުނު ވަރަށް ބުރަ މަސައްކަތްތަކުގެ ނަތީޖާ. ދެން އުފާވެރި ހަބަރެއް މިނިސްޓަރ އެ ގާނޫނު ނޫނީ ގަވާއިދުގަ ހުރި ލޫޕް ހޯލްސްތައް ބައްލަވައިގެން އަލުން ރިވައިޒް ކުރައްވާނެ ވާހަކަ ވިދާޅުވީމަ، އެކަންކަން ތަކުރާރު ނުވުން އަޅުމެން މިއަދު އުއްމީދު މި ކުރަނީ. އެކަންކަން ތަކުރާރު ވާ ކަމަށް ވެއްޖެއްޔާ، އަޅުމެން އެ ކުރާ މަސައްކަތް އަލުން އަނެއްކާވެސް ކުރަން އެބަޖެހޭ. މި ދެންނެވި މަސްތުވާތަކެއްޗާ ގުޅޭ މީހުން ރިލީޒްވީމަ އަލުން އަނެއްކާ އެ މީހުންނަށް ސަވައިލަންސް ލައިގެން އެ މީހުންގެ ފަރާތުން އަޅުމެން ކުރަންޖެހޭ މަސައްކަތްތަކަކީ އަސްލުގަ މި މަސައްކަތުގައި މާޔޫސް ކަމެއް އަސްލު. އެހެން އަޅުމެންނަށް މިއަދު މިނިސްޓަރ ދެއްވާ ޔަގީންކަމަކީ އެކަންކަން ތަކުރާރު ނުވާނެ ގޮތަށް ކަންކަން ތަރުތީބު ކުރެވުން ކަމަށް ވާކަމަށް ވެއްޖެއްޔާ، އަޅުގަނޑު ދަންނަވާނީ ތި ވިދާޅުވި ސުވާލުގެ ޖަވާބުގަ އަޅުމެން މި ކުރާ މަސައްކަތުން ނަތީޖާ ފެންނަ މަންޒަރު ޕަބްލިކަށް ފެނިގެން ދާނެ. ދެން އެންޑީއޭގެ ފަރާތުން ވިދާޅުވި ގޮތަށް އަޅުމެން ޖުމްލަ ވައްކަމާ ފޭރުމުގަ އާންމު ގޮތެއްގަ އުޅޭ 54 މީހަކު އައިޑެންޓިފައި ކޮށް، އެ ހުރިހާ އެންމެންގެ މައްސަލަތައް ހުރިހާ ދިމާލެއްގަ އޮންނާނެ. އެހެންނަމަވެސް މިވަގުތުގައި ހައްލަކީ ކޮބައިތޯ ބަލާ އަޅުމެންނަށް އެއްބަސްވެވުނީ ގުޅުން ހުރި ހުރިހާ ފަރާތްތަކަކާއެކު. އެއީ އަޅުމެންނާ އެންޑީއޭއާ ޕީޖީއާ ކޯޓުތަކާ އެއްކޮށް ވިޔަސް، އެމީހުން މާލޭގެ މަގުތަކުގަ ނޫނީ ރާއްޖޭގެ މަގުތަކުގަ ތިބުމުގެ ބަދަލަށް ކުރެވޭނެ މަސައްކަތްތަކަކީ ކޮބައިތޯ ބަލާ އެ މަސައްކަތް ކުރުން. އިރާދަކުރެއްވިއްޔާ، އެންޑީއޭގެ ސީއީއޯ އެ ވިދާޅުވި ގޮތަށް ފެށޭ ހަފްތާގެ އާދިއްތައިން ފެށިގެން އަޅުމެން މި 54 މީހުން ނަގައިގެން މާލޭގެ މަގުތަކުން މި ފެންނަ ކަންކަން ނޫނީ ޕަބްލިކް އިމްޕެކްޓް ގެނެވޭވަރުގެ މަސައްކަތްތަކެއް އަޅުމެން ކުރާނެ. ހަމަ އެއާ އެކު އެކީގަ މިނިސްޓަރ އެ ދެއްވި ޔަގީންކަމެއް އެއީ ގާނޫނާ ހިލާފަށް ޖިނާއީ ކުށްތަކަށް އަރައިގަންނަ ބިދޭސީން ފުރުވާލުމުގަ އަވަސް ފިޔަވަޅުތަކެއް އަޅުއްވާނެ ވާހަކަ. އަޅުމެން މިހާރު މި ދެންނެވި ގޮތަށް 30އަށްވުރެން ގިނަ ބިދޭސީން ނަގައިގެން ހަވާލު މި ކުރީ. އެހެންވީމަ އެ ލިބުނީ އަނެއްކާވެސް މި ދެންނެވި ކަހަލަ ޔަގީންކަމެއް. އެހެންވީމަ މި ޕްރޮސެސްތައް ތަރުތީބުވެ ބައްޓަން ކުރެވިގެން ދާކަމަށް ވެއްޖެއްޔާ، އަޅުމެންނަށް ހަމަ ވަރަށް ޔަގީންކަމާއެކު ދަންނަވަން ކެރޭ ޓާސްކް ފޯސްތަކުގެ މަސައްކަތްތަކުން ނަތީޖާ ފެންނަން ފަށާނެ. ޝުކުރިއްޔާ. މި ފަރުވާގެ ޕްރޮގްރާމްތަކާ ގުޅިގެން ކުރެއްވި ސުވާލެއް އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ މި ރާއްޖޭގަ މަސްތުވާތަކެތީގެ ކަންކަން ފުޅާވަމުން މިއާ ގޮތާ ދޭތެރޭގަ ވިސްނާލަންޖެހޭ. 80ގެ އަހަރުތަކުގަ އަޅުގަނޑުމެން ގްރާމުން ދެއްކި ވާހަކަ 90، 2000އަށް އެޅިގެން ދިޔައިރު އަޅުގަނޑުމެން ކިލޯއިން، މިއަދު އަޅުގަނޑުމެން މި ދައްކަނީ ޓަނުގެ ވާހަކަ. އެ ހަމައެކަނި ބަލާލީމަ މަސްތުވާތަކެތީގެ މައްސަލަ ރާއްޖޭގަ ފުޅާވެފަ އޮތް މިންވަރު އަޅުގަނޑުމެންނަށް ތަސައްވުރު އެބަ ކުރެވޭ. މީގެ ކުރީގަ ރާއްޖޭގަ މި ރިހެބިލިޓޭޝަންގެ މަސައްކަތް ކުރަމުން ދިޔައީ ހިންމަފުށީގަ އެކަނި. އެހެނަސް މިވަގުތަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ދެ ސެންޓަރު އައްޑޫގަ އެބަހުރި. އޭގެ ތެރެއިން އެއް ސެންޓަރަކީ ވިލުނު، ދިގު މުއްދަތުގެ ރެސިޑެންޝަލް ފަރުވާ ދެވޭ ދެވަނަ ސެންޓަރެއްގެ ގޮތުގަ ގާއިމް ކުރެވިފަ މިހުރީ. ތިނަދޫގަ އަޅުގަނޑުމެންގެ ސެންޓަރެއް އެބަ އޮޕަރޭޓް ކުރަން، ފުވައްމުލަކުގަ އަޅުގަނޑުމެން އެބަ އޮޕަރޭޓް ކުރަން އިނގޭތޯ. އަދި ހަމަ އެހެންމެ ގާފް އަލިފް ވިލިގިލީގަ ވެސް އަޅުގަނޑުމެންގެ ސެންޓަރެއް އެބަ ހުރި ތަފާތު މޮޑެލްތަކުގަ. މި ދުނިޔޭގަ މަސްތުވާތަކެތީގެ މި މައްސަލާގަ ބައިނަލްއަގްވާމީ މިންގަނޑުން އަޅުގަނޑުމެން އާންމުކޮށް މި ބޭނުންކުރާ މިންގަނޑަކީ އެވިޑެންސް ބޭސް އެޕްރޯޗެއް. މާނަޔަކީ މި ކުރެވޭ މަސައްކަތްތަކީ އިންސާނާގެ ސިކުނޑިއަށް އިނގޭތޯ ސީދާ ގުޅުންހުރި ކަމެއްގެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ، ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ ތަޖުރިބާއަކީ މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ މި ވަބާގަ މި ޖެހޭ މީހުން އަނބުރާ މުޖްތަމަޢު މި ކުރެވޭ މަސައްކަތަކީ، އޭގެ ނަތީޖާ އެންމެ ކުޑަކޮށް ކުރެވޭ ހޭދަޔާ، ކުރެވޭ މަސައްކަތާ އިންވެސްޓްމަންޓާ ބަލާއިރު، އެންމެ ކުޑަކޮށް ނަތީޖާ ފެންނަ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އިނގޭތޯ؟ އެއީކީ ދިވެހިރާއްޖޭގެ އެކަނި ތަޖުރިބާއެއް ނޫން. ސަބަބަކީ، މަސްތުވާތަކެއްޗަށް މީހަކު މި ދާ ދިޔުމުގަ އަޅުގަނޑު ހީވަނީ ދެން މިނިސްޓަރުގެ އިޒްނައާއެކީ ކުޑަކޮށް މި ދަންނަވާލަން ބޭނުންވޭ ނޫސްވެރިންނަށް. މަސްތުވާތަކެއްޗަށް މީހަކު މި ދާއިރު ގޮސް އޭނަ ދެވިހިފާ ސްޓޭޖަށް އޭނަ ދިޔުމަށްފަހުގަ އޭނަގެ ސިކުނޑިއަށް އިނގޭތޯ އަޅުގަނޑުމެން މި ކިޔާ އޮޕިއޮއިޑް ސެލްސް، މި ސެލްސްތަކަކީ އޭގެ ޠަބީޢަތުގަ އިންސާނާ މި ލިއްބައިދޭ ހިތްހަމަޖެހުން ލިއްބައިދޭ ސެލްސްތައް އިނގޭތޯ. އެހެންމަ ހަގީގަތުގަ ސިކުނޑީގަ އަޅުގަނޑުމެން މި ކިޔާ އާންމު ބަހުރުވައިން މި ކިޔާ ހަކުރު ނުވަތަ އޮޕިއޮއިޑްގެ ސަބަބުން އިންސާނާ މި ލިބޭ ހުރިހާ ހިތްހަމަޖެހުމެއް މި ލިބެނީ. އެ ނެޗުރަލް ނިޒާމް މި ހަލާކުވަނީ މަސްތުވާތަކެތި ބޭނުންކޮށް އެ ދެވިހިފާ ހިސާބަށް ދިޔާމަ މިދެންނެވި ގޮތަށް އެ ނިޒާމް ހަލާކުވީމަ. ދެން އޭނަ މި ވަނީ ޑިޕެންޑެންޓަކަށް ނޫނީ މަސްތުވާތަކެއްޗާ ނުލާ ނޫޅެވޭ މީހަކަށް މިވަނީ. އެ ހޯދުމަށްޓަކާ އޭނަ ކޮންމެ ފަދަ ކަމެއް ވެސް އެބަ ކުރޭ. އިނގޭތޯ؟ އޭގެ އެފަދަ ޠަބީޢަތަކީ މި ކްރޯނިކް ބައްޔަކަށް މިކަން ބަދަލުވެގެން ދަނީ. އޭގެ މާނަޔަކީ ދާއިމީ ފަރުވާއެއް ނެތް. ދެން އާންމުކޮށް އަޅުގަނޑު މިހެން ބޭނުންކުރާ އެންމެ ސިމްޕަލް އެގްޒާމްޕަލްއަކީ ހަކުރު ބަލި. މިސާލަކަށް ހަކުރު ބަލި ހުންނަ މީހަކު އެއީ ދާއިމީ ފަރުވާއެއް އޮންނަ ކަމެއް ނޫން، ކްރޯނިކް ބައްޔެއް. އެހެންނަމަވެސް އޭނަގެ ކަންކަން މެނޭޖް ކުރެވޭނެ ލައިފްސްޓައިލް ޗޭންޖްކޮށްގެން މެޑިކަލީ މިސާލަކަށް ނުވަތަ މި އެކްސަސައިޒް ކުރުމާ އިނގޭތޯ ހަކުރު އެއްޗިހި ބޭނުންކުރުން މަދުކުރުމާ މިކަންކަމުން. ހަމަ އެގޮތަށް މަސްތުވާތަކެތި ދެވިހިފާ މީހާގެ ވެސް ހަމަ ސިމްޕަލް މިސާލަކީ އެއީ. އެހެންމަ އޭނަ އެ އަޅުގަނޑުމެން ފަރުވާގެ ޕްރޮގްރާމެކޭ މި ކިޔަނީ އެއްވެސް ހާލެއްގަ އާންމު ނޯމަލް ބައްޔަކަށް މީހަކު ގެންގޮއްސަ އޭނަ ބޭސްގުޅަ ދީފަ އިނގޭތޯ އޭނަގެ ބަލި ރަނގަޅުވެގެން އަންނަ ވާހަކައެއް ނޫން. އޭނަ މަސްތުވާތަކެތި ދެވިހިފާ ހިސާބަށް ދާއިރު އޭނައަށް އެ ދިމާވެފަ ހުރި ބައިވަރު އިނގޭތޯ ކަންކަން އާއިލީ ގުޅުން ކެނޑެނީ. އެހެންކަމަށްވަންޏާ އޭނަގެ އާއިލީ ގުޅުން ރިވާސް ވާން އެބަޖެހޭ. އޭނަގެ ޖިނާއީ ކުށްތަކަށް އަރައިގެން އެހެން ކަމަށްވަންޏާ އެކަން އަޅުގަނޑުމެން ރަނގަޅު ކުރަން އެބަޖެހޭ. އޭނަގެ މަސްތުވާތަކެތި ބޭނުން ކުރުމުގެ ސަބަބުން ބައިވަރު މި ސައިކޯ ނުވަތަ ސައިކޮލޮޖިކަލް އިޝޫސްތައް އިނގޭތޯ މެންޓަލް ހެލްތުގެ ތަފާތު އެކި އެކި މައްސަލަތައް އެބަޖެހޭ. އެހެންކަމަށްވަންޏާ އެކަން އަޅުގަނޑުމެން ރެކްޓިފައި ކުރަން އެބަޖެހޭ. މި ހުރިހާ ކަމެއް ރަނގަޅު ކުރެވިގެން އަނބުރާ އޭނަ މުޖްތަމަޢަށް ރީއިންޓަގްރޭޓް ވާ އިރު ދެން ކިހިނެއްތޯ ކަންތައް ވަނީވެސް ބަލަން އެބަޖެހޭ. އޭނަ ދާއިމީ ގޮތުން އަދާކުރެވޭނެ އޭނަގެ ކީކޭ ދަންނަވާނީ ސެލްފާ އެކީގަ އޭނަ އުޅެވޭނެ ވަޒީފާއެއް މި މުޖްތަމަޢުގަ އަމިއްލަ ފައިމަތީގަ ފައިމައްޗަށް ތެދުވެ އިންޑިޕެންޑެންޓް އުޅެވޭނެ ގޮތްތަކެއް އޮންނަން އެބަޖެހޭ. އާއިލީ ގުޅުން ބަދަހިވާން އެބަޖެހޭ. މި ކަންކަމަކީ އޭގެ ޠަބީޢަތަށް ބަލާއިރު ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ 100% ކޮންޓްރޯލް ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުން އަޅުގަނޑު ބޭނުމޭ އެއްދުވަހު ނޫސްވެރިން ގޮވައިގެން އިނގޭތޯ އަޅުގަނޑުމެންގެ ހިންމަފުށި ސެންޓަރަށް ދާން. އިނގޭތޯ އެތަނުގަ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ތިބޭފުޅުން ހަމަލޮލުން ބަލާލަން. އިނގޭތޯ އަޅުގަނޑުމެން ސެންޓަރުގަ 4-5 މަސް ހޭދަ ކުރާއިރު ބަރާބަރު ކްލައިންޓުން ނަމާދު ކުރާނެ، އަގީދާގެ ކަންކަން ރަނގަޅުވާނެ. އިނގޭތޯ ހަމަ މި މުޅިން ތަފާތު މީހެއް ފެންނާނެ. އެހެންނަމަވެސް ހަމަ މުޖްތަމަޢަށް އަނބުރާ އަންނައިރު، ދެން މި ބަދަލުވާ ގޮތްތާ ދޭތެރޭގަ ވިސްނާލުމެއް ޖެހޭ. މި ދެކެވެނީ މަލްޓި މިލިއަން ޑޮލަރުގެ ވިޔަފާރީގެ ވާހަކަ. އަޅުގަނޑުމެން ކްލައިންޓަކު ފަރުވާއެއް ގެނައުމުގެ މާނައަކީ، މި ބައެއްގެ ވިޔަފާރީގަ ހުރި ކަސްޓަމަރަކު އަޅުގަނޑުމެން މި ގެނައީ. އެހެންކަމަށްވަންޏާ އެމީހުން އެ ކަސްޓަމަރު އަނބުރާ ގެނައުމަށްޓަކާ ކުރާ މަސައްކަތް ވެސް މުޖްތަމަޢު ތެރޭގަ ހިނގާނެކަން ގަބޫލުކުރަން އެބަޖެހޭ. އެހެންވީމަ މާނައަކީ އަޅުގަނޑުމެން މިހެން އެންމެ ސިންގަލް ފްރޭމަކުން ބަލާވަރަށްވުރެ މާ ކޮމްޕްލެކްސް ވާހަކައަކީ އިޝޫއެއްގެ ވާހަކަ. އެމެރިކާ އެކަނި ބަލާއިރު އެބަތިބި 20 މިލިއަން މީހުން މަސްތުވާތަކެތީ ވަބާގަ ޖެހިފަ، ފަރުވާއެއް ބޭނުންވެފަ، އެމީހުންގެ ކެޕޭސިޓީއަކީ 5 މިލިއަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މިވަގުތު ހާލަތަށް އަޅުގަނޑުމެން ބެލިކަމަށް ވިޔަސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރާއްޖޭގެ ހާލަތު ދުނިޔޭގެ ނިސްބަތުން ބަލާއިރު އެހާ ގޯހެކޭ އަޅުގަނޑުމެން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ތިބީކީ އަޅުގަނޑުމެންގެ ގައުމުގެ ނިސްބަތާ، އާބާދީގެ ނިސްބަތާ، އަދި އަޅުގަނޑުމެންގެ ހުރި ވަސީލަތްތައް ބަލާއިރު މިއަށްވުރެ މާ ގިނަ ކަންކަން އަޅުގަނޑުމެންނަށް ރަނގަޅު ކުރެވެން، ރަނގަޅު ކުރަން ދޮރު އިނގޭތޯ ހުޅުވިފަ އެބަ ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ އެކަންކަން އަޅުގަނޑު މިދަނީ ރަނގަޅު ކުރަން. ކުރާ އިރު މީ މުޅި މުޖްތަމަޢުގެ ހޯލް އެޕްރޯޗެއްގަ ނޫނިއްޔާމު ހާސިލް ކުރެވޭނެ ކަމެއް ނޫން. ދެން ރަށްރަށުގެ ހަމަ އިނގޭތޯ އަޅުގަނޑަށް މި ނުކްތާ ފާހަގަކޮށްފަ ދަންނަވާލާނަން. އަޅުގަނޑުމެން މި އަހަރުގެ ކުރީކޮޅު ހުވަދުއަތޮޅުގެ ހުރިހާ ރަށަކަށް އެންޑީއޭގެ ފަރާތުން އަޅުގަނޑުމެން ދަތުރުކޮށް، އަތޮޅު އެ ރަށްރަށުގެ ކައުންސިލްތަކާ، ޕޮލިހާ، މި ސްކޫލް މަދްރަސާތަކާ އިނގޭތޯ މި ހުރިހާ އެންމެން އެކީގަ އެއްމޭޒެއްގަ ތިބެގެން އަޅުގަނޑުމެން ވާހަކަ ދެއްކިއިރު، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެއްކަމަކީ މި ރަށްރަށުގެ ލެވެލްއަށް މި އޯނަރޝިޕް ދާންޖެހޭނެ. އިނގޭތޯ؟ މާނައަކީ އެ ރަށަށް މަސްތުވާތަކެތި، ރަށަކަށް އަޅުގަނޑުމެން ވިސްނާލާއިރު، އެ ރަށަކަށް އެބަ އެނގޭ އެ ރަށުގަ މިވެނި މީހަކު އެވެނި ދަރިއެއްކަން މިސާލަކަށް މަސްތުވާތަކެތީގެ ވިޔަފާރި ކުރަނީ، އެވެނި ގެއެއްކަމުގަ ވިއްކަނީ އިނގޭތޯ. މި ލެވެލްއަށް މައުލޫމާތުތައް އެބަ ހުއްޓޭ. އެހެން ކަމަށްވަންޏާ އެ ރަށްރަށުގެ ލެވެލްގަ މި ދެންނެވި ގޮތަށް މި އެ މަސައްކަތް ސަޕްލައި ރިޑަކްޝަނަށް ބެލި ކަމަށް ވިޔަސް އަދި ހާމް ރިޑަކްޝަނަށް ވިޔަސް އަދި އަޅުގަނޑުމެން މި ދޭ ފަރުވާގެ ނިޒާމްތައް މި އަނެއް ކުރިޔަށް ގެންދިއުމުގަ ދޭންޖެހޭ އެހީތެރިކަމަށް ބެލިޔަސް ކުރެވޭ ކަމަށް ވަނީ ނަމަ، މިއަދު އަޅުގަނޑުމެންނަށް މި ނެރެވޭ ނަތީޖާ ވުރެ މާ ރަނގަޅު ނަތީޖާއެއް ނެރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެހެންވީމަ، އަދި ފަހު ސުވާލަށް އަޅުގަނޑުމެން ފުރުސަތު އަރުވާލާފަ ދެބޭފުޅުންތޯ؟ ފަހު ސުވާލަކަށް އެހެން އަޅުގަނޑުމެން ފުރުސަތު އަސްލު ނަމާދު ގަޑިވެސް ޖެހެމުން އަންނަނީ އަޅުގަނޑުމެން ނިންމާލަނީ އެއަށްފަހު. އިނގޭތޯ؟ ދެ ސުވާލެއް އެބަ. މި ފުރަތަމަ ސުވާލަކަށް މި އަހަރު ތެރޭގަ މި އެމެރިކާއިން އެބަވޭ މި ރާއްޖޭގެ ދެ ދިވެއްސަކަށް 10 ކުންފުންޏަކަށް މި ޓެރަރިޒަމްއަށް ހިތްވަރު ދޭކަމަށް ބުނެ ފިޔަވަޅުތަކެއް އަޅާފަ. ދެން އޭރު މި އަދިވެސް ސަރުކާރުން މި ރާއްޖޭގެ ސަރުކާރުން އެ ފަރާތްތަކަށް ފިޔަވަޅު އެޅިކަން ހާމަކޮށްފައެއް ނުވޭ. އެހެން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން އެކަމާ ގުޅޭގޮތުން މި ސަރުކާރުން އެއްވެސް ފިޔަވަޅެއް އަޅާނެތޯ؟ މިދިޔަ ސަރުކާރުން އެއްވެސް ފިޔަވަޅެއް އަޅާފަ ވޭތޯ؟ ދެން އޭގެ އިތުރަށް މި ފަހުން ސުޕްރީމް ކޯޓުން އެބަވޭ މި މަރުގެ އަދަބެއް އިއްވާފަ. އެއާއެކު މި ރާއްޖޭގަ ހަތަރު މީހުން އެބަތިބި ޖުމްލަ މަރުގެ އަދަބު ތަންފީޒު ކުރަން ޖެހޭ. ދެން މީގެ ކުރީ ސަރުކާރުތަކުން އެ ސަރުކާރުތަކުގެ އެކަމުގެ ދެކޭ ސްޓޭންޑް ވަރަށް ސާފުކޮށް ހާމަކޮށްފަވޭ. އެހެންވެ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވޭ މި ސަރުކާރު މި މަރުގެ ހުކުމް ތަންފީޒު ކުރުމާ ގުޅޭގޮތުން ސްޓޭންޑަކީ ކޮބާތޯ އަދި ތަންފީޒު ކުރުމަށް ނިންމާފަވާ ނަމަ އެކަމާ ގުޅޭގޮތުން އެއްވެސް މި މަސައްކަތެއް ކުރަމުން ދޭތޯ. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ސުވާލު، މި އެމެރިކާއިން އަޅާފަވާ ފިޔަވަޅުތައް ނުވަތަ އެޑްވައިޒަރީ ނުވަތަ އަޅާފަވާ ރެސްޓްރިކްޝަންސްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ކުރަނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑުމެން އެމެރިކާއިން އަދި ފިޔަވަޅެއް އެޅިޔަސް ނޭޅިޔަސް، އަޅުގަނޑުމެންގެ ތެރެއަށް އަންނަ އިންޓެލިޖެންސް މައުލޫމާތުތަކަށް ބިނާކޮށް، އެފަދަ ބޭފުޅުންނާ ކުންފުނިތަކާ ދޭތެރޭގަ ބަލަންޖެހޭ ކަންކަން ބަލާފަ، އެއީ ޖިނާއީ ގޮތުން އަޅުގަނޑުމެންނަށް ފިޔަވަޅު އެޅޭނެ ކަމަކަށް ވާނަމަ އެކަންކަމާ ދޭތެރޭ ފިޔަވަޅު އަޅާނެ. މި ދެވަނަ ސުވާލަކަށް ސަރުކާރުން މަރުގެ އަދަބު ތަންފީޒު ކުރުމާ ދޭތެރޭގަ ދެކެނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ދިވެހި ސަރުކާރަކީ މިހާރުގެ ސަރުކާރަކީ މަރުގެ އަދަބު ތަންފީޒު ކުރަން އަޅުގަނޑުމެން ވެސް ހަމަ ނިންމާފައި ސަރުކާރެއް. އަޅުގަނޑުމެން އެކަމާ ގުޅޭ ގޮތުން ކުރަންޖެހޭ ކަންކަން އަދި ބަލަންޖެހޭ ކަންކަން ބަލާފަ ދިވެހިރާއްޖޭގެ ގާނޫނާ ގަވާއިދާ އިމުގެ ތެރޭގަ އެކަން އަޅުގަނޑުމެން ކުރާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެންމެހާ ނޫސްވެރިން އަދި ތި ހުރިހާ ބޭފުޅުން ތި ދެއްވި ދިގު ވަގުތަށް ވަރަށް ބޮޑަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.